Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထုံးလေးတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့မနိတေလာဝင်ကဘာကွန်ရက်ဆိုတဲ့စိတ်ဝင်စားပွဲကိုထုံးလေးတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။တောင်ရင်ပြင်ပေါ်မှာမြို့နှင်းတွေဟာဖောင်းထားလျက်ရှိတယ်။ခါတိုင်းလေနေ့နေ့တပွဲပွဲကြတော့လေဒီကနေ့မှပုံပုံများပြားတရားရှိနေတာ။မနက်စောစောချိန်မလို့ရာသီဥတုဧရအတွက်တောင်ပေါ်မှာလူသားလူလာမရှိသလောက်ရှင်နေတယ်။အဲဒီချိန်မှာဝိရိယကောင်းလာသူလူရဲတယောက်ကတောင်ပေါ်ရောက်နေတာတခြားသူမဟုတ်ဖြစ်နေထမန်သီရွာမှနေမောင်သာဖြစ်ပြီးနေမောင်ဟာအသက်20ကျော်အရွယ်ခန့်ရှိပြီးခန္ဓာကိုယ်ကြံ့ခိုင်တန်ဆွမ်းနေသူနေမောင်ဟာထမန်သီရွာမှမွေးပြီးတော့ကြည်ပြင်းခဲ့တဲ့အတွက်ငယ်ရွယ်စဉ်ကလေးကတောတောင်နဲ့မကင်လာပြီးသူကတောတောင်မာယာရီနဲ့လျှို့ဝှက်ချက်တွေကိုသင်ချပြသပေးခဲ့တဲ့ဆရာမဝိုင်းရမုတ်စိုးကြီးဦးမွန်ထော်သာဖြစ်ပြီးတယ်။ဦးမွန်ထော်ကတာရဲတရိတ်ဆန်တွေရဲ့ဓလေ့စရိုက်တွေနဲ့ရာတီနဲ့ရှန်နဲ့ပြောင်းလဲမှုတွေကိုသင်ချပေးအောင်မကတဘာဝအန်နီရီကိုလည်းသင်ချပေးခဲ့တယ်။နေမဟာမနက်လဲစားချိန်ကလေးကစာရာမေတီတောင်ရင်ပြင်ပေါ်ကိုရောက်ရှိနေပြီးဝါတော်တွေရှိတဲ့ရှော့တစ်ခုအတွင်းကိုဥတီပြီးတော့သွားနေတယ်။ဝါတော့နဲ့မနီမွေရောက်တဲ့အခါတွန်းအောင်မှလိုက်လာတဲ့ခြေတံလိုလိုကြားတဲ့အတွက်ရက်ပြီးတော့နာဆွင့်ကြည့်လိုက်တယ်။သူရန်လိုက်တဲ့အခါနောက်ဘက်မှခြေတံလေးပြောင်းသွားတယ်။ရှိုးတကြောမှဝေယုံတော်ကရှိနေတာ။နေမောင်တော်ဆက်ကိုမဝင်ခင်အရေးချိတ်ကိုအခဲခဲကြည့်လိုက်တယ်။တစ်ချက်ပြုံးလိုက်ပြီးကြောမှလဲထားတဲ့မြှာဘူးအတွင်းကနေညားတဲ့တစ်ချောင်းကိုထွက်ယူလိုက်တယ်။ဆော့ဆော့ငါးနောက်ကခြေရာခံပြီးလိုက်လာတယ်။အခုရှိရနေကြုံဆောင်နေပြန်ပြီ။ပေနေစီတဲ့တတ္တဝါတော့တွေးကြပြီပေါ့။ဒီလိုစိတ်ထဲမှာကြိတ်ပြီးတော့ရေယွန်းလိုက်တယ်။ဒီခိုင်မှာတော်ရင်တနေရကမင်းကလေးတယောက်ရဲ့စူစူဝါအော်တန်ကြားလိုက်တယ်။အော်တန်ကသူ့ရှိရာနဲ့မဝေးလာပြီ။အဲရီတန်ချောင်းနေမောင်ကအတန်ကြားရဘက်ကိုပြေးသွားလိုက်တယ်။အသက်20အရွယ်ခန့်ရှိတဲ့အမျိုးသမီးတယောက်ကိုမြေတိုင်ဝဝင်ကြီးတကောင်ကတိုက်ခိုက်ရန်ဟန့်ပြနေတာကိုလက်မြင်လိုက်ရကျန်တာဖြစ်ပြီ။နေမောင်ထရေထူထူစဉ်းစားမိတော့ပဲရှေ့ကိုတိုးသွားပြီးမုတ်ဆိုးဒူးထောက်ထိုင်ကမြားတက်ပြီးတော့ဝဝင်ရဲ့ရင်အောင်ကိုထိအောင်ပြတယ်။အကွာဝေးကပေး20ကျော်ခန့်ရှိတဲ့အတွက်ပြမကမလွဲပြီ။မြားစိတ်ကတန်တန်အစိတ်သုံးထားတဲ့အတွက်ဝဝုံကချက်ချင်းလဲကြမသွားပြီ။အမျိုးသမီးကိုရံမှုရံဟန့်ပြနေရကနေနောက်ထပ်ရောက်လာတဲ့နေမောင်ကိုမြင်တွေ့သွားတယ်။နေမောင်ကတဆွေးကုံမြားစိတ်ကိုသုံးထားတဲ့မြားရံကိုထုတ်ကထက်ပြက်လေတော့တယ်။ဒီတစ်ချိန်သုံးတဲ့မြားစိတ်ကပြင်းတဲ့အတွက်ထိလိုက်တာနဲ့နောက်ကိုအနှဲငယ်ရိုင်းကရက်သွားလေတော့တယ်။နေမောင်ကဝဝုံကိုအာယုံဆိုင်နေစမှာပဲဆော့ဆော့မိန်ကလေးကတောတွင်းကိုလက်ကနေပြေးဝင်သွားတာ။နေမောင်ကအဲ့ဒီနေရာကိုရှောက်သွားစမှာတော်ရဲမှကြာဟိတန်ထွက်လာတယ်။နင်းနေတော့အံ့ဩသွားတယ်။နေမောင်ကအဲ့ဒီနေရာကိုရှောက်သွားစမှာတော်ရဲကနေကြာဟိတန်ထွက်လာတယ်။နင်းနေတော့အံ့ဩသွားတယ်။သူဟာထမန်တီရွာသားတရားမလို့လူအောင်နေကြားသွင်ပြောင်းနိုင်တဲ့ဒလိစန်းတွေကိုကြာဘူးနာဝါရှိတယ်။ဒုစိကမူလက်တွေတော့မမြင်ဘူးသေးပြီ။အခုဆော့ဆော့အမြင်တွေ့လဲရတဲ့မိန်းကလေးမှလူအောင်နေကြားသွင်ပြောင်းသွားလျော်သလား။လူဟာပဲကြားသွင်ပြောင်းတည်ဖြစ်စေကြားဆက်ပဲရောက်လာတည်ဖြစ်စေဘလိုပဲဖြစ်ဖြစ်တော်ရင်မှာကြားတကောင်နဲ့ရင်ဆိုင်တွေ့ရတဲ့အဖြစ်မှာကောင်းတဲ့အချိန်တော့မဟုတ်ပြီဒါကြောင့်အတန်ကြားရဘက်ကိုလေးနဲ့များကိုချိန်ရထားလိုက်တယ်နောက်တကောင်ထပ်ထွက်လာတော့လေငါ့အတွက်မြားတစ်ချောင်းထပ်သုံးရအောင်ပြဘာမှမရှိပါဘူးနေမောင်ကကြားကိုမြားနဲ့ချိန်ထားတော့လေမပြတ်သေးပဲနဲ့တော်ရင်မှာစီထားတယ်နေမောင်တက်တန်တစ်ချောင်းမှာတော်နဲ့အတွင်မှာလူနဲ့ရင်ဆိုင်တိုးပြီးတော့မှနောက်ကျောင်းပြန်လှည့်သွားတဲ့တော့ကောင်မျိုးဒီတစ်ချိန်သာတွေ့ဘူးတော့ဦးတန်တခြားပေါ်ထွက်လာပြီးရနာမှာကြားကဝဝနဲ့တန်ပေးပြီးတောရဲကိုပြန်ဝင်သွားတဲ့အတွက်ကြောင့်သာဖြစ်ပြီးနေမောင်မှာဝဝဝင်တရေထုတ်ကြီးကိုမနိုင်မနေထန်လာပြီးတောဆက်တနေရာရောက်တဲ့အခါတောဆက်မှာထိုင်နေတဲ့အဖိုးတယောက်နဲ့တွေ့ရတယ်။နေမောင်ကဗေးကင်ထားတဲ့အဖိုးကိုမြင်တွေ့တဲ့အတွက်သွေးတန်ရေးရေးဖြစ်နေတဲ့သူ့အဖြစ်ကိုကြည့်ပြီးရှက်ရွံ့သလိုဖြစ်သွားတဲ့အတွက်တနေရာမှာလှည့်သွားရန်ဟန်ပြန်လိုက်တယ်။ဒါလို့စိတ်ကူးလိုက်အောင်ပဲရှိသေးတယ်။အဖိုးကသူ့ကိုပြုံးပြပြီးတော့လှမ်းနှုတ်ဆက်တယ်။ငါမြေတောင်ပေါ်ကပြန်လာတာလား။အတော်လေးမောလာပုံရတယ်။နားပါအောင်လားကွ။ဟုတ်ဟုတ်ကဲ။ငါမိမရေလေးတစ်ပေါက်လာပါလိုက်တောက်ပြရစီ။ဟုတ်ဟုတ်ကဲ့ပါပါရီ။ရေဘူးထဲမှာသွေးဆက်တွေဝင်နေရတဲ့ထင်တယ်။နေရနေတာပဲ။ဟမ်။အားနိုင်တာပါရဲ့။ကျွန်တော်မသိလို့ပြေးမိတာပါ။ရပါလေကွ။ငါမိလူကတတ္တဝါရီအတက်ကိုတန်ရတဲ့အလုံးဆိုတော့သွေးနဲ့ဖဲကင်းမှမလဲ။ကျွန်တော်တို့ကစင်းရဲပါတယ်ဗျာ။ဒါကြောင့်တွန်းလိုက်တဲ့အလုံးကိုလုံးရပါတယ်။တွန်းလိုက်တဲ့အလုံးလို့တော့မှဒေါက်တာရိတ်ဆန်တွေနဲ့အသက်ချမ်းလူရတဲ့အခါသူတို့အသက်ကိုလည်းတက်တန်တက်ရပါတယ်။တကယ်တော့မင်းကတော်တဲ့တောင်နဲ့တွားရဲဆိုတာဝမ်းစာအတွက်ပဲမဟုတ်ဘူးလား။မှန်ပါတယ်ဗျ။ဝမ်းစာရှာရဲဆိုရင်တော်ရင်မှာဒေါက်တာရိတ်ဆန်တွေကြီးရှိရမှာမဟုတ်တာခွဲ။ဒေါက်ရိတ်ဆန်တွေထပ်ပို့ပြီးတော့တန်ဖိုးရှိတဲ့အသေးအရွယ်အမြင့်အဥတွေအများကြီးရှိတာပဲ။ဓာတ်ထပ်ပို့ပြီးတော့ကန်ကောင်းရင်ကြောက်စိမ့်တွေ
แต่ถ้าเจ้าเมียยันนารีสุราดีดอดีดาวนี่เรามาอันยาเจชิดาเวมหาบุลาหวังเว้นเด็กเขาเนี่ยตีเจสุราไม่ใช่อุปลายตลองจ้าเราแต่โมชิดามาหาดากวยถ้าแกรู้ตาตากรรมตาเพศเสียเนี่ยเสียหูชามิสุยอะคุณลูกสุยเจ้าจามุรีเป็นชิบารมเลยกวยแต่เรื่องนี้เลยตัวลูกอัตโนกรรมตาผู้สุราเตียนลูกเป็นมาลาบิโยชามุบารมเลยจอยเด็กเขาเนี่ยมาที่ยังอัตโนเนี่ยตัวเขาเนี่ยเป็นเรื่องงามมาชามิบิวชามาอูอะไรแบบเช่นนี้เลยปะ ลูกเอ๋พี่เอ๋ตัวเรศแม่พี่เอ๋มันมีอะไรสักอย่างแต่เส้นพี่ปองนี่เสียสักวันหนึ่งสิเลยอากูตัวเลี้ยงอากูตัวสักวันหนึ่งทันเองปีเนี่ยตาเลี้ยงเนี่ยตาสักวันอาทันเองนะเว้ยที่สักวันนี้ลูกเรียกแต่แม่เนี่ยสิเนี่ยมันมีอะไรไหมตัวเรศนี่ยังมีอะไรแต่บ้าว่าอย่างตีจ่าเลยที่รอตัวเราก็ยังมุ่งมั่นลุล่ายปองดันปองวารีพี่จะน่าพี่อะไรมันรู้ตายเองเชื่อมูใจใครอะไรรู้อะไรเข้าไปเลยปะ ฉันตัวมาเข้าใจตัวลายเย่ที่เสียเลยไม่รู้ป้องเสียเลยไม่รู้ฉันตัวได้ขยันอะไรไม่ใช่หรอแต่รู้ไปตัวว่าได้อีสิสิในตัวจานาบ้าเบ้จอยยังตัวเรศมีอาตัวเราเก่าหนึ่งเนี่ยตัวดูแลนี่เลยฉันมุ่งเจ้าว่าอู้ไอ้หนามนี่ตาสักวันเช้าไม่งามเย่ลูกที่ยังมาใส่เสื้อกางเกงเสื้อผ้าปลอมอะไรกูยังเนี่ยอันนั้นตาสุราชีเลยแต่เราสบิร์นี่มั่งเอาเชื่อเลี้ยบยาวเลยหรอเร่จังใจพ่อมามีเนื้อหนุ่ยผ้าทาเลชินี่เลย ตอนเจ้าพ่อมาเราชาติอุดมตายานี่ด่าทำไมตีว่าจีมาลู่ตรงยาวดูสารามีที่ดาวมาจันนารีแต่เราตรงยาวสโลทำไมตีว่ามาพิจารีเมื่อเจ้าเอามาตาเสนอตรงยาวอามางาเราครูได้ใช่ไหมแต่ชาติกลางไรด่านี่มาดูบีอันนี้เลยเต็มมียาวเนี่ยงูยามยาเร็วเงาแต่เราตรงยาวก็ครูไล่ลิชิจารีแต่เราตรงยาวมาตีว่าเรื่องอะไรตัวรีจ้วยบ่จ้วยไปดีเลยพิจารีแต่เราสู้บ่สู้ไปดีเลยพิจารีเมื่อเจ้า อากูจะเล่าที่ดาวมามาทุกสัปดาห์เนี่ยตอนนี้ทุกคนชนิดละไม่จำไม่ละบาดเรียนเอาแต่ชอบตีลานเองไม่เคยเดียวกูเอริดาวมามาด้วยด้วยนี่อะไรเลยทำไมแม่ตู้น่าไหลตัวนี่จ้าใกล้แข็งลุตีจ้าเลยตัวนี้ไม่มาจำไม่อยู่ละดาวป่าสันเดลทำยูริยาอียาดูยามาเลยชิเกราเวลีอีลูกอันนี้จ้าลุมิโอพิจารณามาสามโมกว่าทำไมแม่เอริเมกลียาจ้ามามาพาลุงนี่อะไรงาเป็ดีมาเลยฮะไม่ตีเจนตาเซอตาไม่เจนตาเซไม่เอาตีละ จ้าเราจำไม่ได้ทำไมแม่งานเล็กๆที่จะจ้าเราไปที่บ้านเลยทำไมแม่ตัวเราเนี่ยมาสู้อันนี้วิญญาณเนี่ยนั่นมาชื่อนี่มาสู้ตรีไทยน้องมาเอาไปเลยแต่หลังเลยจำในสมานี่กว่าจู่ว่าต้องยาวจำไม่นับวิโอที่เตะเสียงใหญ่เลยปาราเวลีที่เตะเสียงเทนวาร์เป็นตัววามิวมาขนาดมูจ้าทารอกูทบไปแบบกูตัวจ้ามาเลยเดี๋ยวนี้ตัวแม่ส่วนใหญ่ยาวไปต่างจอยสูเรมาวาร์เรื่อยๆก็ดูเรียนเนื้อเปล่าเดียวเต็มใจจ้าระ อะคุณลงหน้าตาเรียดดีมาที่เขาในสลัดจะเจอเอริยาในตัวสาวนาโบไล่ไม่ใช่เราละตาเขาสุราไล่ชาตาไทยสาวนาโบวิโยอัดดุยมีเนกว่าเกิดทับเพลย์ตัวจาราโบแต่เราเปลี่ยนสูตรได้ไหมกะเจ้าแนนเดนิยามาชีเร่วาดอชิอาโกจะเคจังลีโรเร่แต่เราต้องยาวตั้งเป็นอาโกยาวดอต้องยืนยันจะคุณเอาอามองยืดดุยพงแลนสวาบิโยเนบีเอซิมังกะจวะเฮ้งาซิมังโกเนี่ยเพื่อเรียสยาทาเร่ในงานจ้าบีเอียดลองปาลาเร่ อาจารย์ที่เลี้ยงเราใจยาวเลยจำมามาเอาลูกพ่อยังในดวงมาอายุไม่ต้องเติมมือเทนเนาะตาเสียงอะไรกว่าแต่เราอินเยี่ยใช่ไหมอายุลิมาว่าเต้าไทยอายุก็ยังแค่มาบ่มือว่าเต้าจ้าบุเบอีจีดาไม่จบไม่อยู่ละเลยอายุเป็นยังเป็นมาเลยเท่าเลยกว่าฮะในงานจ้าอายุปะละก้าวหน้าบ่กว่าแต่เราเบียวกันว่าจะกว่าเที่ยวเทปีอ่ะอายุเทลีเลยที่เดาอนามาอาศัยในชีวิตเนี่ยยี่เกี่ยวกับอยู่อายุเที่ยวเทปีอ่ะเต้าใจ ลูกต้องยาวการอ่ะอายุเช่นเจ้าอันนี้เงี่ยมือจับอยู่ในบีเอริคัยมาต้องเจ้าพ่อมาได้ยุ่ยยิ่งสั่นอะไรตัดวันนักเอาเงาแล้วมีอะไรอะไรด้วยมือโซต้องยาวตัวมาไม่มีตัวมาปลายแล้วนะดิวอาเซนได้กางอยู่ไรเจ้มาแล้วมาแกยาวตัวมาสั่นอะไรตัดวันมากระโดดนักเอาเพียงแต่ยาอะไรด้วยวันต่างต้องเลยเป็นเงี้ยเก่าเนี่ยดูเลยมังคลูกเพียวยันอาเต้นยังไรเจ้ใช่ไหมกระโดดนักเอาฮะแต่ส่งเด็กคู่กันนั่นยังไรเปล่ามีเนี่ยนักกูพิจารณาเลยว่ายังรอด
Belupianiale, ngarudinia masihna, terusania tini dulube, anak saya terkubur sini binet ini. Every time awe, membiu ye tanya le tercinta ngujalai de, tercinta saudamala, hode, tasi biar le tamu ma, mengeli dia duit surat tanya la, mahu nai mau, deca nyoma tamu pemimpin nyoma, betalanai mumbu, mahu kamalu yo, do do cawni binet dure, do we cawcaw, do we mama, mama cawsiam lu, lajene kau lawasi, tite sini adui beli, balut dale,
เงาจวบยาบุเรมามยาดะชูโกทอยู่บีเจงเงยีเนปันไลเดนานาบาวารีมาเกาสุวารีอยู่เปียเดมยาวเจงเงยีเนปันไทยอธิมขันไหนมูลุเบียวแทนใจตาวมามาหูตาเรื่องนี้สามานีกว่าเฮ้อตันดูรูปเจ้าจ้าโฮมาโตสกามิมาเดียวทลาบีเมงลีเดียวทลารามยันเนกาโตยาวตาปะสะฮาวตาเนจะอันดอบเชตัวเราอังบันเนตาเซนัวดูเรโกมังเซเดมียาจะเดคามังเงาจวบดังลีเดเฮ้ อันยาพิจารณ์เนี่ยถ้าเกิดเราลุกขึ้นเนี่ยแต่ถ้าอมุปันเนี่ยเอาไหมงาตัวจีเม่ให้กางกระโจอันยาไม่ลงแน่นอนถ้าเกิดเรามาเกาสัวพิจารณ์แค่ไหนเม่ไม่เอาไปอยู่ตัวมาเลยน้าพ่อวิญญาณดอริอยู่ตัวเปียสังพันเม่ถ้ามาจูดว่าสายอากาศจะลงมุสิกยาสวยพิมาบ่ขณะจ่ายค่าเมงกลียาพิจารณ์วิญญาณดอริงอบยังเวียดตัวเราดูแลดีแต่สัตย์เทมาเม่ลูดียังเยสุสัวอดันเดชะปอดทะลายดอริอังบันเนตัสเซโนที่ยังเนี่ยน่าที่ยังจีไลเดย์แต่เราจ้างยาเ
ตัวเองก็ไม่ได้ยินเสียงอะไรเลยแต่ในเมื่อเรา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 ไม่ได้ยินเสียงอะไรเ
lute nyali de. Taman di waha, she sen sakrega, ezan tayare yuwa jitriyan pheke dalo le, akku dalo maro, zangyong teylean buya tare de kuja, diyuan long donlo ni de. Eri tare ma da cha moho ba de, da mo ma dalagao, dore ma dalagao, la baare mengali diyan ne dribi, dribi de dura, za sway kaya yi, bide sure tare. Dazang, shuan lu zi utan po shinga, da mo dade duryo ko bi, a zo zang miya de. How day salai? Ariya zoto yama shike bure sure taman za sura, Aku, salah meti tanda zoma tegeku si ni rabia. Mengalai dia aku tuinai bibi soye, tu dore piawan dalam macamau, dore ya cara kau telan rabeli. Tapi macam kurau tu sana, senyap seu shai luri soye, anau siapa biu, dore sana ulai la tapi ada turi, eri mengalai anau siapa jazi turi ano, jaza miro rabeli. Telau anga jalo tonya double datuana, nyawa si eri mengalai tu jane, anga jaza soe kaya rabe, ambane tasina. Nyanyi dui cha ra veli, tereo me ji ba la salai. Ti dui yuan lu ji utan pao zhe ngā, ang bane ta say no go, a pie so ngō me ji de, ang man ngā a zhang so ngō bio piang li do de. Ngā ten bio a me so ye, da du mti nai ne lu wa cha taku pia me, menu ten lu, do chao da ru, na na ba wa ru su la pia cha ma le pia le me. Da bi me, a pie taku mti ya de ve ma, do bo doi diao te niao te a ye so mi ro ma doa cha ne, tri bi ya tha bi ro doa cha, a rao ma cha lo menu kua ra. Say cha wa salai. Doja di zangyo balai di di duan le ma kaamu. Amu la ba ni me. Di tiringo ma zau zasi ne zahe la. Zawa re salai. Keke, da pia le jian zha biro. Kana za ro e ne ma tami pia du so di di tra la re. Api, pa kai ya bi. Ii, cha ta ke tami. Api, so so ya du ya da yu ko biro pa biro la le ye. Utan pong shi ngā si dango cha bi. La pi de ba ge nghe te ye ne. A zang so ngō biro biya lai de. Hmm, da pia ye. Taman cha sura bian po ni ya po no. Dalu le atam pyo nai di bao tami ye. Tami me dobo ma amyo tami diyao dui dui ni ya le sura ro atoho san zhe di. Nana pa wari ya lu yang sao na yao pia nai mu la. Pia nai na be. Hu hu. Gamong tu yao ni pari yao. Nyaba ma lu yang sao na pia nai mu la. Da le pia nai na be. Na bi. Doba ro tami ye. Tami ta na ri alo pia nai na be. Eh. Ma pia nai na da kuwa ro. Tami eri se gu yin ye le dui pia nai ri. Do mo do so ra ve li? O, a pia li. Ay lo bio ka so di vika, pa gen pia du anama ta duang li ro li. Utan pao shi ngā, la pia yi zang gua gu gang yu, da zai tao yin ni, da bong zang sua biong ni da. Taman di yuan ha, cien ne mi ga ba ma di shi bi, duang yi la yi lue gu di ya da zang, sa kan tau da ni ya pia da ne yin yi, yang wei gong de bui zang li, wen ta duang la ni ya re pia bi li. Aku li, u ba so gang sang ni a pui da pui, taman di yuan gu yang la bi, Daruha, homelen baka ni, sada la za zin pia biyo, shuan gu yang da ni, shuan lu zi utan po shi ingo da za li. Utan po shi ni ima, shuan li bai ma shi ni da. Daruku miyano utan po shi ngā, in aga tala biyo si zu li. Ha, uba za ru ba la, la za biya. Utan po shi yo, zama yi gao ni la. Gao ma ri biya, xian yu a lo dui lo yin ni, zama yi a gao ni ru ra vi li. Ha, utan po shi, zoto mani ka la ra ni ra ma du ro ba la.
อาการในมาน่าจะอสเวรีอุจุรีแต่ยังจะด้วยอุกางในยานี่ละมันนี่เราว่าละเข้าใจยากเจ้าก็อาจจะอยู่ยานอะไรสวยไหมจอดองในมาตัวใหญ่แต่พี่เราไม่ได้ในมือยาจอดองยังเลยต่างกันจอดองมาไม่ใหญ่แต่พี่เราเจนได้ทำมาหอบูแต่จะอาคุลามยานี่ยานี่อาบอบยาอืมอุดาพูดเสียงอาจจะอยู่จีเรตาสวยไหมและส่วนงานมาจากที่เราจอดองวันไหนจอดองในยานอะไรพี่มาบอแต่เราเข้าใจจะจอดองกับตั้งแต่ไหนเอาแต่ไหนในสุราไม่เลิกกูเนาะเก๊ เจ้าเจ้าหนุ่มเอ๋ตลาดเล่มยำในจาวาเนี่ยเดี๋ยวนี้ยูอาร์เรียสระกาวกาวเข้าชีวีอายะกาวเข้าในเอกมาเม่ใช้สุดมาเลยยาอุดาพูดเสียงด้วยเจ้าตัวเลยแต่กูต้องการยูลาเกลี่ยและสาวนิวและขันปีบ่าวฮอร่ากะเลี้ยงก่อนจะใส่สีหน้าตาสีบูถ้าเราในงานจาวีเอียถ้าในงานจาวีสีวารีเอาไว้เทวินเนี่ยต้องสาวนิบ่าวยาลาจีลาอุบาสอยก็ไม่สวยดีเว้ยแต่เราเนี่ยและสาวเปียสีเรียมลูบ่าวยาเจ้าบ้ากะกูยี่ปีนั่นเนี่ยเกี่ยวสาวสวย
ก็รู้สิเนี่ยก็รู้มวยพิมพ์ยาวเวจเนี่ยพี่จริงเนี่ยไปไหนไปมาก็รู้ว่าเจ้าชาบาตัวบีต้องเลี้ยงล้างนี่ลูกก็รู้ด้วยกันยาวบุเจ้าเขยันนี่เดียบีเจ้าตัวเลยเอร่าเวอุทานพงษ์เนี่ยได้เมนจันลูกสาวสาวลาจาราพามยาบาลีอะคุณจะไปเจ้าตัวสิมาอะแม่พี่ตั้งแต่ดีปลาลาเดียบีเอร่าตามมาคุณไอ้ตาบีก็รู้พิมพ์ลาลูกสิกุลาจาราเอร่าอุทานพงษ์เนี่ยเจ้าตัวเนี่ยล่ะกูยี่ปีบ้าเจ้ากับเลือกกูยี่มิวปียาบาลีแต่ช
time pure amazing. A good along labia shabura, dog canide. Babsello labia. Telubia. A good along tamoma. Lululu jalulu bonide. Tiara of the loa dea bada de yelli. The man's house rala. Telurole at am pionai di bau. Sanjaro amameli. Babe pipia. Toto labia bina lubia da shabiba. Dimatana di bani rave. Tana nedri. Below that wama can I move. Ili. Kanyaro sanashine le yang shabiba me. Diamaro ni mouse lunga di amshire. A cura damo da dore. Duaro, damo mayo dore mama, do janjane. Gami, tubia lae, toto yang, biobiba, uta poche, jesu, mibau. Javare, a tenzenebe, delove acuni, biamabo. Taman di rama, jada di piadole, mute a mule laute when it niam yu mahoti at the town. Shamani tanzare to rima, diao down diao dini tare to piti at the town town. Gandhi gaze on your pissy, Magandhi gaze on your pissy, the cuckoo pialae, piana lily day. Akuleni Maudia, Salami di damo da doyene, Mateu amyabia yala gede suretringa. Wayon doja milan di bama, canaja mave, Lurai biosia the red culo piatuare. Eri the rema, Shago yoni de ubaso rodra, Sengwen sasia the red cup piadra, Ubaso gurai minyabi, Nimanu ingo yalare. Toga di yam, Nesalani de gong de puyava. Messima Mateu doromia shi es solo lagedava. She are shivare. Tell me a cool lozero, my yampia di bau. Pata me yampi dale, cinema solula, nga sepo pimava, chame suna narube yampiba, narwa yaluzi utan poche and misery belly, a culetruima deni lava. Say dress a mahopaubia, loloze me yampi and diluva, the ghetto yampi and no labiobame. Chame lo se gushi and deta dondo, say anguli beta kissene, Mluva uliye, tanwakari baby of pieta bau. Dina maro ubaso pianare. Erika, Pagan, Pieto, Ubashinga, Nimango, Milide. Tua below the Nenta Pio Yana Ale Luli. Matiba of Pie, Diaosia, the Nenta Lula be Piamabo. Maria, Gentilisro, Dimeso, let Dinanabe, Data Mediasio, Pamale Pie. Nale Domo de Lubabe, Cantal Miedo, Mate Urosura, Daniarima, Nanya Sasa, Dresura, Machita Labe, Medi Mate Urio, Daniaria Yake Surayo, Amamela. Nimanga, Tamoma, a poor young drigabi, Tonio Biare Niagani, Matil Yagere Bonigo, Pakingo, Bianbio Bianai Day. Santiaro and Mamabe, Dahatamamahopu, Tamoma, she at Duro Gandiaga, Aguni Biave Piame. Tanole Ailu Tanabelli. Telosoye, Mentu Kari Bigere die, and maybe the alum Lodo Surayo, the Geni Mamalola. Tanokari Bigay Bibi, the Wanta Kadragaro, the Tatans and Aluku Velodomelo Sovia Tavare, Dore Downima. Go to go yan shala gay na ga gore ni ne da kai me. Dore sa ni uta biro wansa ma sha ro ba u. Lutiyan wa sinye di phisi, chanda zi phisi, gari tis sao ta mo ta re. Gari tis sao ta mo ta ye, lu sinye bime si mi sinye u. Gari tis sao ta mo ma ta ye. Lu chanda dole si mi chanda ya u. Diyo, lu sinye zin sinye ba zi. Go bita gare gari tis sao ma bia si ne. Hoke pi. Ay nao ni mao nga,
ตุยาลาเร่แม่เชื่ออุริโกพยาจันทร์จะชาบอมาพยันเดินทายเน่จามอมาอภูติยานเน่ตุยกิยานเน่ปงริโกตุยยานเน่มีดาวนิมาฮะจามอมาไม่มีอะไรเมียเกเร่แม่เชื่ออุริโกตุยยิบยาบอมาพยันเข็มบีช่วยเธอตั้งเสมอบิลเฮเน่เซ่ตุยงโง่น่าจะเอเดียดยาวยาวลาเร่สาวที่รีพยาบีเร่นิมาตีริบาลาปะกิสานชิลุเร่เนสิลาลาเวกิสานชิมาลามาลาอภูบ่าวตีริเย่งาเกิสานชิเอ็มลุเมียมีดาวะ เนี่ยตามมาตัวที่ละอืมคนนี้เราตัวไหนปาลุเลยพามาพี่เป้าชวนมาเราตัวนี้มวยนี่ละเว้ยเนี่ยมาเชื่อเรื่องยาเกเรโซแกงกาลูบ้าฮะแกงกาหน้าเลยแกงกาหน้าปอตัวนี้ยาเกเรเลยนี่อะไรจำมาตัวนี้ตัวมาเชื่อยาเกเรอาศัยเจวิลามีนี่อะไรตัวเวชชาพูดยังไงแกงกาหน้าดุยยาละปอนี่ยังเอาเอาเยี่ยมมวยตัวลงมาพี่เราตัวเบี้ยนี่ละงาทำมาที่ยาตัวเสสปะฮะมาเชื่ออุสระเนี่ยถ้าเอามาป้องยาสุร แต่เนี่ยไอ้หมาไอ้ลูกอันยาจีตุยามุสรามาเลยกูตามมาจากการเนี่ยพี่อาเมสุยแม่เชื่อใจก่อนเนี่ยดุยเกเรสระอันมาเมล่ามาเข้าป่าตีวีเอแกงกาลุยยาเกล้าวะเอ๋เลยเนี่ยมาพี่เอาใจเลยเนี่ยบอกอะคุณลองแม่เชื่อเรื่องอันยาจียาลาเรายังไม่สุยแต่สันวิอันยาจียามาบอกอืมเข้าใจไอ้ลูกยายเนี่ยพาลงมาเลยมูมจ้าเกมาเอ็นดียาเมมูยาวเนี่ยตามมาได้ผมก้าวหน้ามาละจีดูอะคุบเรียมูเรนสตาบุยขาสัวเมอะเพย์มิโดลุไรเลยเว็บยังมาบอก แล้วเสียงยามยาลาจีลาแต่ชายอ๋อซีเซนีบาชิดีเลยบาซีเซนเลยฮะโหเลยภาษาสุมิโรมาไม่มาเลยบาลูดามุซีเซมชิดีละไม่มาตามยาวเอาใจไม่ตัวมามาชิดีละเนี่ยเลยเจนเจนิโอทะลุพิโรยมาเลยละเนี่ยมาใจดามฮอบุลาเนี่ยใจแต่เมกเลียร์รอดีว่ามาอันยาเจชิดาง่าดีตาเวลีไอ้ลูกสุยเลยเนี่ยเวนเต้นอะไรตัวชาบีบอง่าชาบีลุนเนี่ยมาใจพลุล้วมเลยมาใจนอนเนี่ยยอบียามาบอ ปลุกยอมพี่ยามาเลยงาใจเดียดูชาพี่ยามาอาซากรียากูใจเดียดูวิไลย่าไอตาเน่อาเชยมาดันที่ลงมาพี่ตีดาวะอาเชยดันเอาพี่มาบอกนี่อะไรนี่มาเนาะสกัดได้แต่งวิเลจังไปชาพี่มันนี่งานนี้เสียวกิซาชิลูลาเกล่าปะกิซาเลพี่เลยอาพี่อันนี้เขาคณะคนละเก็บบุคคลอะไรเดอาลาลาพี่ละพามีกิซาอี้จิลูเรเลอาลาลองงามตีบ่าวอาพี่เนี่ยดูมาเป็นเนมิจิบ่าวไอ้ลูกสวยเลยเนี่ยใหญ่ตะไคร้ไรเขมเลย กลุ่มเยอะกะลงล่าสารเล่าดีอย่างนี้สาวตีวินเนตูไล่ล่าเกลี่ยรอเร่อุทานพงเชนูเองอยู่ยาวดออุบาสรุกงเดเพื่อว่าจุยารีนิมาวยาวลาเราเมียนอุบาเชงะลาฮินิมาวตัวไม่หัวเศร้าในจาระเกษาชิลุลาอุลีเอชิเลกว่าที่อาเอเดียไม่หัวด้วยเจเนสุลูอคอคันไอดาปะเกษาชิลุเลอุลีแต่ชาวโมบ่าวกว่าที่อาคงเดียดีบัดดาวมาเกลุ่มเยอะพวกกูรันตัวเจนจารุเร่อะไรไม่หัวลำยางงาจารุวะ เสียร้อนยิ่งจ้าบ่งาจ้าวมารุงงาอับเอาคดีไปทางเก็บบีบีตรู้ตาดาวกูยิ่งไปหาจ้าเลยไหมไปทางเรื่องเรื่องอะไรตัวเองกูเลยไม่ต้องด่าเลยลูกตรู้ตาดาวกูยิ่งไปหาจ้าเลยไหมไปทางเรื่องเรื่องอะไรอับยามขนาดมูตรู้เปล่าเพ่ไปเป็นไรดูตรู้เสียเทมาส่งเท่าไรลีรอเร่นี่มั้งปารินยาเราต่างเส้นทางนี่อะไรอ๋อมาเส้นทางบ่าวเลยแต่เพี้ยไม่รับยาไปไหนมั้งล่ะที่จะเข้ารอดจะนอนมาไรดูบ่าวเลยเย่เย่ปารินรู้เลยฮะภาษาญี่ปุ่นเนี่
ตัวอาจจะเกะกุญยลูลูกุญยดาวนาบ้าแต่ชาบ้ามาลูกไปเสียมลูกบ้างาดูเย่เดี๋ยวอุทานพ่อเชียร์เลยไม่ให้จังอดอลีเปียวเปียทารอตัวเลยแต่ชาแล้วยามมาขอเจมูไม่เอาไปขอเจลูกบ้ากว่านี่มาตัวอาจจะอยู่อะไรนี่จะยืดเดาไปอยู่อดูนี่เกจ่าเลยตุรีแต่จ้ามูแต่จ้าจะเข้ากันไม่ไล่ตัวไล่บ้ากว่ามองเห็นเอเดียวงานเนี่ยน่าจะยังไม่กว่าไปเลยนี่มาไล่ตัวไม่มาละ โอเคที่จะเข้าดอกอุลยาเลยสกาลอนทาบีวิสโรจะนอนไล่ตอนไล่ป่าไหมเอ๋จะลงมาบอกว่าจีน่าอุบาสโรเพื่อนเคยทัวร์เมย์ยันเองเคยทัวร์เมย์ซีเซนิโกอาจารย์เนี่ยยินดีเกจ้าไปยันเอาในมังเปล่าเกนอะไรเอ็งก็เปล่าดอกไม่เกเนพากเกนอโกโจจังเปล่าเปล่าเลยยาพากเกนเพียดัวก็อย่างเย่เจเกตียงก็อากุญย์เจ้าหน้าสโรเลยส่วนยังลงมาเก้ามูไล่ตัวเปล่าลุลีเย่ทำไมไม่ไปทักเกเรกันได้แม่เลนิโรตัดวารีอัตโกมัตเตมิยานอทริทาบา คิดว่าแม่ยังเอาเกะขาอ่ะสอนใจสอนตีเรียงลาเลยตีวิอ่ะสอนยังลาลาบาลาบาลาอุตังเลยเนี่ยดีนี่ตามหมดตามมาไม่เอาละเข้าใจเลยงาคุเวลาเราไม่รู้อ่ะคุณลงไหนตอนไหนด้วยนิ้วงาตีเจสุดนาเวนิมังเย่ปั๊บเชลุเลยอ่ะพี่อาเอเตอร์วิวสกาลนทาปีนีบีเลยเด็กเกลูเนี่ยตาไล่มาตอนพี่เย่อ่ะพี่เนี่ยนาพี่อารามาที่ตอนนี้เจสุดนางาตามมาเอาเผาเกลีไปทางเกบีบีแต่รู้เนี่ยมาไล่ชนะบ้าแต่ไม่งานยังไล่ไม่สวย
Minu tapa mana dia mampu la? Ngadu jauh ni semua kau piye ma? Asyaya mau ngamlu lau. Dah jauh. Ada apa jauh ni solo? Tiri, niu li, ngahu ngengeli dia, niu tiga ni milu bo. Kalau sura sekarang itu, seni mada ke biasa ni lah. Tapi me pasaka terdoraga. Ngahu dalam jauh dengan ngamlu bau ha. Ngadu ni niu mian apa piye piye bawa. Tiada tapi lo apa macam lah bau. Bawa piye piye bo. Ngahu niu jauh dengan bawa li. Tiada ngah bawa jauh yang lari. Sure, Tima. Nanti bawah liu ni yang nak puma amye si tano, ada nanti akan kau nela sami. Panjang ni ha. Di bawah liu dah ni ma, piah dia tengah sura sariu, ngah tepi lo ya tari. Di bawah nak puma amye si tay, ane kena po. Yo. Elo piye dua ni ma ngah uzi lai do, si tane ya tari, kacem bawah liu tang nama, piah dia tengah sura salau niu dua ane dua, tengah kau pi tu nak puma bersi lai de. Jisuh tiri. Tina, mimi kiri tanya mahu sambil sih, dalihnya ne asyik sih, sekarang cawat itu yu sambil saudi rina itu terlajar ni. Tu yang taro, kiri tanya turi senden sambil ya, terus pegang lengan yang pipi, tengah tengah panarai, jangan ni yang taro, dah dalam sini yu kado dia terlajar lah. Terus apa tanya di masa terdega, terus lagi terus ni, lelong taro itu ngapi, jangan ni kah anak pegu kau terdega ni dah, senda kejang lidori. Aku jauh doa mania, air ni apa? Kalau piye orang ni, terlalu ni ada di jaga doa pun belum bau. Airu sejema dulu ni, ubah suara sebab ni. Ni mah, mewah anak bayi, ngaruh dini ayah dah layu piba. Ulang lah kalau piye mahu jauh lah, kalau piye orang ni dini ayah nak bawa melakwa sejati bau. Tapi apa jauh ni suara cukup piye piba? Tergelung apa piye musuh ni apa? Dini ayah lebih doa mesti orang apa? Haha, ni mah. Mereka ada kubiom eh, di ni agak teman dia mahal bu. Ludiya kau tanah ni jatuh biom, lepas tiap kali mesuhi, betul mati ni mahal puli. Mama macam zaman ni gua. Di ni awak jaga ngan lalum ni zaman ni, tapi boleh lewat semakune. Macam orang kaji zaman pun jangan mahu. Tawa roli, jaga le ayu cawat cawat dia tu mula mahal bu. Tapi me, ajo jauh di thama, kiri mah belu sejauh doa mula suah cincin lu ya mahbo. Tu biar lah hal deh. Jodoh doa mereka yang anyer itu nyari, tuh bang ajo jang titaro, anyer itu belum sanggup doa mereka, jodoh si jenai nabo, biar biarlah bangku bangso. Ada tiap tiap doa kau kau ni ujian suan suan luji yang wen biar mereka jama, ubah suan si biang doa itu, lita ma biang doa ini. Kalau gua, jauh kulara, kalau biar bocil tetap ramah hubu, kalau biar bocil ajang biang me, jika doa maka, hirna biar si doa samlu, hirna biar si doa samlu, hula, biar hirna rile. Dunia aku balar aku jenisnya, seni nebak awal ni, sejuan kala mah, kini nebak terdeh studio, aye jopio sejauh ni lautan aye, apodan jamie yang nariu terdah ni terhabi, naga tahunan siu jopi, India nebak aku terbi buat jenis kejari, tapi me teruh ya jenis ni mah amik kejau, apa lalu le? Naga tahunan ni ayau do, tujuan ni lumiu demiu ni dubi, tak kaya kira, alu tigang jari, aku jenisnya orang kengang thamalu adabi alu kira. Teruk tadi tu dia, luna rau tu deh. Tapi me, teruknya lu siapa ni ya? Cara kau lu beri. Teruk tanah ni dia ni mati u. Dorang u jangan jangan. Biar biar wen dora. Nak kau ni wong ni kau tak biar wen dai cara. Teruk yang lain tu ya, si liar asyik lah dia cuni be. Erin lah dia ni kau cemil lu tuh sayu ni. Kenal ini ti dia beri ni. Atau sanjai bala. Hode, atau tu sana. Erin tu re, si jono jono biar dah, kau out dah, he out dah. Lada ni kau cemil ni ya. Tapi cara kau tanya, cakap siapa kau nak lihat biar ni? Lihat anak kau ni, cakap siapa ni tu dia pihama bo? Ayo lu lihat pihama pihama bo. Kau jangan senang tu pelan aro. Ayo tu dia ada kaya kaya beli di kongjar ni. Terus itu ada yang nak biar siri terhad itu tarik ni. Ayo ni amat jangan kiri ni. Arah kau jangan senang ni ada di sejajar mana biar ni bang suai tak kira. Aku sejati biar nama ngaruh ni tanya biar. Ayo ni ada kau biar nama jangan siapa. Tapi lu dua yang jangan siapa amian ni, main ramai ni nasiya bau. Kamiaru bimel le sama, zaman orang nama hau dah mau no. Ayo mula sekarang lor, ni mau sete mah ye yang lain dah. Kau mili, coba tahu dia kiri dah. Erin yang yang lain boleh bawa me, dua jam lah me ane yeri lor. Tiri bia ni yang senjata harus siapa. Di nak ni nak bayar deka, ni nu ya jadu dah jalan bi. Ayo deka boleh yang lain dua, mibang ciri pu, alai jah kesal bi. Ayo nak ni nak bayar yang deka, ni nu ya jadu dah boleh jalan bi. Ayo deka boleh lain dua. Mibang ciri puga, alai jah kesal biro ayam wenjari. Sarah mesti tahu topama biutan hari layangah,
มาว่าส่วนในมีเงินบอกก็อายุปีเราทุ่งเสนีนะบางวันจะได้คุยแล้วแต่เส้นเงินตั้งเลี้ยงชีวิตเองมาในเมื่อจำเป็นยังได้เจอหนูแล้วอันนี้มันเป็นยังได้เจอหนูแล้วเราก็เบียดเดาว่าจีนั่นนี่มันเป็นไปใช่ไหมตัวเราเพื่อด้วยไอ้เจ้าสองพี่ลุงยามเอกสามาใช้การชักพยานด้วยทว่าจะเจอหน้าพี่ไปเลย อุบาสกเนี่ยอุจเจนส่วนหนึ่งมาอัตยเวจิตุเนียพิเดรันสังฆสังเจเนบีนิมาอุบาเวจเนลียกาและเนกุสิยูกาทรักเคเรย์จอนัยดุยาวโดนิยาวสลามตัวเบนิยาวสีตัวใหญ่ตายเนบีลูซูเควไลเจนิมาเนตตะอุอาตะเพตาวไทยเนปุริกาตะเพตัวจารานิมาหมาโรและสวยหอลีเนียบาเวตุกัยสาวเนียและเนตุยอาลองยูสังเกดังจอนัยยาวโดตะอุอางามาเลตนาตะเลปาลาราเวเมสิมาและเนตุยามยาลาจิลาตะลังลูลูลา ตัวเรามาแล้วน่าสุดอัตเพลีตอนนั้นถ้าปู่พี่น้องอากูยังลุลางั้นสิมาตอนนั้นถ้าปู่พี่น้องอากูยังแล้วน่าดีไปเนี่ยไปยังไงงาพี่เราไม่ยังลุลาแล้วพี่มาไม่ยังน้องแม่กว่าไล่เขาไปเตะเป็นอันยันนี่ปะมายังอยู่ที่ดีกว่าตัวพี่ยังเอานี่มางาไล่ลาตัวเลยตัวยันแล้วเนี่ยแบบยันเนาะตัวที่ทายาไปไหมบาลูเลสตัวเองตามว่ามาอภูรกุกเกลีปีเกเนตัวเจ้าหน้าเชื่อไปเลยฮะซ้อมมีอะไรเงาเดี๋ยวจะกลับมาดูยันเราบ้าละ ยาวดูยาลูตันจ้าลูตีแม่ดูอยู่เพียงกูทายมีรอบปูนีนากว่าไอ้นี่ตีแม่เอาลูนี่อ่ะปอมาเมียวดูชินี่เลยไอ้ลูพี่นายโดมาตะอัววันตาอายาอามุยานีแต่เนี่ยกูเพียงอปอมอจีเลยที่น้าอปอมาชีเลยตีแม่ตะลงงูตีตีชาชาเทมพี่เรามาเจเจนี่มางานรอเอเอซีเซมุยานีตีเป็นปอมอจีนี่นะตีเป็นปอมาตุยซาตุยตาจ้าลาโตเลยยาวการรอจ้ามลาตีบีขนาดจ้ารอลงท้ายตีแม่ดูเจจ้าตัวยา แต่การจ่ายที่ยาวเจี๊ยบยมลาจะมาแต่การดูกูเกิดพัฒนาเรื่อยๆนับเพียบไปเลยแต่อุ้งเส้นเชียร์ด้วยนับได้แค่ที่ยังตั้งแต่ในเชนีเมื่อเทียบเจริญจีจังก็ยังไม่ใช่ไหมตัวจ้าละมาไม่เข้าผู้ปะพี่ลงเลยกว่าซ้อมมีเจริญเดียวจีจังที่ไปเราตัวตีตัวไปมาตีกันมาตีกันอุปถัมภ์อจอริยาตีตัวไปเลยไม่เป็นไรพี่เจ้ามาไม่เข้าตัวจะพี่เป็นลูกอามาเลย จีจันเนี่ยเจ้าลูกอาจจะรีบมาหมอบผู้อาจจะรีบเอาอาศัยป่าเนี่ยเนี่ยเดี๋ยวช้ามายามากว่าจะเพียงเป็นลูกมาเลยนี่มองงาป้ามาเปลี่ยวไปมีอาบุเรมามีอะไรจะทำทั่วอยู่ลีมาจะไปเตเป็นหมอมามีอะไรก็เปลี่ยนเลยแต่อุกานี่มองลีเปลี่ยนแล้วมีอาบุงโอใส่เทมาเจ็บไปแล้วเชื่อจุนีละขณะจ้ารอเตเป็นหมอมามีอะไรก็เปลี่ยนเอาอยู่ด้วยก็ตัวไปแล้วมีอาบุเจงก็เปลี่ยนเทไรด้า แต่อุกาเหยาเตจิโกเตยูเอ็นพี่ยานี่มองงาเปลี่ยวลีเดทักเก็บมาอาจจะมาอยู่จาราโบไม่อันนี้มันมีบามลาไม่มีอย่างเตเป็นหนี้มากระทากันมาโบงารู้มาแม่มันปาราปานเอกมาเลยงาเปลี่ยวเรื่องแบงก์จี้อะไรมาเปลี่ยวหามาบุกว่าเตเป็นมามากกว่าลูกพี่อาตาตาแม่ตาพี่ลูกแค่ไม่ลูกเปลี่ยวละเปลี่ยวเปลี่ยวสูสูเนี่ยเตเป็นจิตเป็นเย็บเป็นสีมาจานเนี่ยมากกว่าจะได้อภัยเปล่าเปลี่ยวเปลี่ยวเอาไปมาแล้วอยู่อเมริกาอยากตาทางลีโรเลย ในยาวตาท่านอาจารย์ต้นยาวยาวใจขามาโรไม่ยอมเป็นเงาจุยเอ็ดวันนี้มองงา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 ไม่ยอมเป็นเงาจุยเอ็ดวันนี้มองง
ตัวเนี่ยมีเอาอย่างละรางมีเนื้อขามาอุบาสกเนี่ยอุจจารสนุวันตานิจาราวตัวว่าตาวมาเชื่อเนี่ยเปลี่ยวตาในลัวรอตอนต้องลงเงาท่าจวาเลยอามะกงเอาเฮสักขามาตอนไทยโดนยาวเลยเปลี่ยนยาวนี่เด้ตัวเนี่ยการอละตีส่งนิบาจีลาเรอันยูยาวตาจีต้องลงยาลาเร่ที่อุนยาเปลือยาลาเร่แต่เป็นกว่าจะอัตัยที่คุยน่าอยู่ละนะเปลี่ยวใจอาชีลาบ่ไม่รู้ที่อุริยมาใช้กันเลยไหมบาเพลูเลย จ้าเมนูเทนหลงเงาอุ่นมาหอบผู้มวยอุ่นมวยอุ่นเพียบๆพาวผู้เพียบๆกว่าจอยมาสุรสาจีอาจุยสาลิดาอาชีลาบ่เดี๋ยวเราเปลี่ยนสูตรกันใส่ตะลงเนื้ออุจิตะลงเงาเปลี่ยวจางลีดอเลยตะลงเนื้อหนาวนี่มาใส่ปีรอกขี้ทว่าขี้ยาจะเนียยาวใจขามาโรน้าพะมาจอดูหลายเฉดังอุจาร์เลยเนี่ยในนิเวศตอนนี้ค่ะจอยมาชีเรกงดูกงบมาอันหายอยู่จาร์เลยเอรินเนียเป็นมาหลายด้วยปลาหลายเอเยเนอซาดาวดิโอจะว่าซาดาวปีรอเอจาร์เรา อาจารย์เล่าจากไอ้เปียวตาเลยมาตีไปนารีมาทุจ้าจ้าดูเวลาเรื่องต่างๆพิจารณาโนลาเร่นี่มาเดียวตัวยามีสิวตัวไม่ยอมในอ่างพิจารณาลูดียาวเย่เชิดลงเบียร์แล้วลงไปจีลาเร่ดอจีมวยหาวตะกางะไอ้เปียวในตัวเย่อปวานิโมบีเป็นสัตว์อยู่ในนั้นนี่ละ
ထလုံးနန်းနေစဉ်ရှာနာခွားကထွက်လိုက်ဝင်လိုက်ဖြစ်နေတယ်။ဥပစုံနန်းနေပြီးတော့မှဦးကျန်ဆောင်နန်းနေအဲရီနီယောပြည်ခါနေမောင်ရှိအောင်ရောက်လာပြီးညနာပေါ်မှာအုံမှုပြီးပဇက်နဲ့ညနာတဝိုက်ကိုလိုက်ပြီးတော့နန်းစီတယ်။အမေရိကကျမမွေမှာလုံပတ်ကြည့်တယ်လို့အလျားလေအတော့ရှင်းရတာ။အတန်ကြာတော့နေမောင်ကိုပေါ်မှာရှော့ကနေပြန်ဆန်သွားပြီးတောင်းထိုက်တဲ့ဦးနဲ့ပရစ်စတိုကိုပေါ်ကိုတယောက်ပြီးလိ
เดี๋ยวสิไล่แนบไปเองค่ะมวยฮะพี่กันเนี่ยแบบยังทางไล่ไปเพื่อสู้ดูป้องทางไล่เดี๋ยวเพื่อเหยียบอาเกเนอตันจีป้องทางไล่เดี๋ยวเอริอตันจะอาลงแล้วด้วยนะมวยฮะน่าจะทับป้องยังอายุไล่เสมามีมังงะเลนิยามาเช็คเนธากะน่ากูอายุไปมวยเหยียบแบบยังงูยังเนี่ยจะไล่เดี๋ยวมีอาการอเมริกาอัตเทมาเทวันตัวไปน่าพม่าชินีเตเปมาต้อนไซด์ดามวยฮะสาวยงยาอเมริกาย่ามีเดเตเป็นตะการีโจเป้กงลีโรเร นี่มองอ่ะน่าจะย่าแต่ช่างอ่ะเลี้ยงแทบจะเด็กขวัญนี่เป็นเพียงอุทัยที่บีย่าแรงอ่ะเตเป้มาทัศน์ใจเด็กมวยก็ยาวเนี่ยเด็กใช่มาหรอมีอาการเสียงเป็นเอ็ดว่าอะไรก็เปลี่ยนทำลายเราไปเจ้าคุยกับอเมริกาอยู่ด่ากูสวยอยู่ไปรอปีตัวก้ามวยเอ็งกังก็คงไล่เด็กถามมาอเมริกาแทบจะเด็กว่าตัวทลายเด็กว่ามวยก้ามาจะรูปจะแข็งเพียบีมีบางกูยังจะตัวลีเด็กมวยอันนี้เกี่ยวกับเรามาอุบ้าสรุปเพื่อมาโดนมาเปลี่ยนทลายเรา มวยเบาแข็งทาร์เรปริสการ์โรนิยามะมาทานายโนบีนิมังะทรีทูดูเซนซามิโนเบดากูมิเกะเดียกูเควอสเตรียลโซทอปไลเดทีน่าโดเรมาตูคูลาเกเรไม่ย่อยกูเจเดียกูองเบเจเอเยเนียปิโรปัสซาเทลลาวเทจันวิโกอเลียนยาปิโรปิรายานายเวคันจาริคามาบริสอเนงเอลลาร์เรเมปาราลูเวนิมังเยดูจิตาลาลูวาโรปาลูวามันมติยานเอตีมาเวเมโอเจสุเดมาเรนิมังเยทีมุยะเปียเนปิโรดูนากูไลลาลาเร ทีมวิ่งเจ้าตัวปฐมาสแกนสายนี้อะไรน่ากันในไล่ลาลาเบ้แล้วมาจ้าเนี่ยเฉยเด้อฮะตัวเจ้าตัวลาเลยแต่ไม่เลยเอาไว้ว่าละป้าจ้าไล่ลาลาเลยทีพวกยาลุยยาตู้รีอยู่ลาบีรอเปลี่ยวซาลุไล่ตาตาทีมวิ่งมีว่าตีบีรอจับผู้กองเลยตู้ยังอู้อยู่ซามิลัวรอเจ้าคนน่ะเจ้าคนน่ะดาวเจ้าบีรอไล่บีรอตั้งเลยสิเดอเจ้าจับผู้กองมาละไม่เกลียดลูตาเว้มองเห็นอารมณ์ตีกองจ้าบีบอทีมวิ่งมีว่าลูอารมณ์งอมตาเบาภาษากูไล่แนนจี
Now so in Dorema, go Mudida as that also, Masara be Kamare. Dore down Emasuro, Maya Nadalu, and Yelen Yalido, Teresa Pure Mishibau, She shall be your Sasaya, the Tata Mahopo. Erinia, the Ru Alo, the Ambiom Apia Jarabi, Naga down Aniboma, Ninga, a ten point eight Jasenia Shinide. Not any minute or so, Tima, Sakani Manimuima, Yaho Dani Jaredra, Erika, Ujin Swanga, Don Taiko, Yapia Doyan Sikani. Erika Mavi, Duna Ma Tita Lulu Jaredra, Lazilaya, Dosama, Du Totam Yalone, Tinide, Mimu Diago Driari. Down Kaika Dan Doni, Mingligo Dinese, the Pato Dringa, Tahin Dana Bolara, Tahin Dama, Bushiane Mawilaredra, Aladazani Lazilai Day. Daniyama the penny low down out to Layabi, the Tapa Mamma Duyabi. Napago, Yale Zilai de Kama, Sosua Migliya Mashirobi. Dang out, Dotabe Piame, Delona de Dorimara Migli down de Dolani is Ramahonaimu. Oh, Pavi Pipi, Ladamia Ganga, the Nasami Bay. Delose de Ma Zimaga, the Nago Pienta Lightly Dore. Every Tima Dodo Lata Zayabi, Nima Yamari. Papia Dali, Nalpia Dagua, Tisa Mayadane Ago Majalao, Blue Lomley. Nimanga, the pimple, moti in it, the entire day. Mema dobi gua. Bamarale. Dorima, lina, me, shantiame, sigan, rishi. Arring, amamadida. Doganima, sigan, shi, the lo. Dolai mosurimale, shantiamari, shi. Mainline, idiate. The bawa bait, only idiate. Dada, me, penny, idiate. Namazan, penny, daughter is a new doing. Below, down in mamma, dayao. Luria, sigan, tadalo. Doris and sentence, and sigan, tadari. Doris and ya, below, tarale. Domi Lane Kamawe Pipi, she did her Kamawe Pipi, Livy Monanri Zareka, Dom Bulu Piarika, Za the male dream Messiah, Mune Paduru Shinni no Messiah. Tawaragua, Taringa Mamdida, Tatanibao, Dinoka de Bemma Diniara, Pata Ago Mazarali. Meta the long time sounding now, any Nyoka Ago Jama Mahodau, Duma Dazo Shide, Duda Ago Biljama Solo Patara, Padoma Mazau. The little bureau,
dinama Erinia Gani Sakante me, Kay Sakajali Rore. Telone the Rotary, Nagayali Pibi, Jalo Dima, the mountain she did Yadiago Yadavi. Shagan Turia the Rogo, Damodi Dama, Talo de Ayatamune, Adanza Migan Rigo, Tajo Biron Egane. Kamaru Yalana Adobe, Toto Yamale, a Kuturon Ligo, Dokayoni Tana, Belo Dokayo Dale. Yabai Baka Yang Yang Nide, Zaluria, Toto Yang Yang Labrio, Lurio Leta De, Dima Shapuitari, and Met Dangarule, Yutazara. Zazura Pelumule, the Mashiale. Yabai Dona Dirima Nizara, Nea did the Zaramashu, Lura Luribabe, Tavime Dorima and Nizaru Lamatibau, Doroya Loshamuria, Zara Kalube, Atom Yane, Combian Zolanaria, Baman Rita Tile. Kamyaru Male, Dalan and Rishiabe, Piamatai Zaula, Taita Bobia. Tabi met Zoto Lanadria, the road died they come tia bubia. The road palanadrina la daidale. The town out to do palanama bau. The road yell at the tonirema a sabri bari. Now be Lugo qua simiane. Let's hango gaipa da dabe. Bazatema, a solo tontate dari baile. A dao zansia gamala. Zoto at the roshienia, babu la gezara. Palo damale. Zoto piacirio luu talalu, dobia miro julamale. And here are domiano. ตรุณีเรยัวโอติวาเตียวเมียวตื่นบุเรลุเปียวเรอเมลายเนเนจอบิยอยาวตวาราตรุวาจอกกุเรมาไลงกุเรมานีเรเรเอริเอเทียเนถั่วถั่วปิยอลาจาราตะบิเมจอกตวาราตวาอามาเวเตียนีแลปะแทปิไลอามะลาอะคะจิงเวปิบะเมอะคะจิงเวมะลุบาวเมเสจิโรตวาเยเตียยาปุเรยัวตาเตียกโกแทปิไลบะเมตะบิเมอะคุรอตามมายาติอุรุมะกาวเตียวเนนเวเตจานีเรเตเฉิงโนมาตามมอตวาเยอันเนตุยไลเมเตออเตียเนยะติวามาเวเนจาวบอ တလုံးရသည်ဥရုဆိုတဲ့အချိန်မှာကြားလို့ရောက်ချင်ရောက်လာတတ်ကြရလေတလုံးသမုဒ္ဒံကပြောတဲ့အတွက်နေမောင်တို့ဖွဲ့လေတောင်းပေါ်ရောင်လေးမှာစကန်ချကြလေတော့လေတလုံးနဲ့တညမှာဥပါစောနဲ့မွေကန်ရတဲ့တရားရတဲ့အတွက်ကောင်းစွာနေမကောင်းသေးတဲ့ပရစ်မာလွေပြီးစံနေသူတွေကနာကမင်္ဂလိတွေကိုတွဲပြီးတော့ကကြတယ်တောင်းထိုင်ဥကျင့်ဆွဲနဲ့တက်ဥရွားတော့အရာလေးတစ်ထွေတွေနဲ့နာကမလေးတွေနဲ့တွဲကားခင်ရတ
ตัวเองงานในด้วยการอะไรเปล่าล่ะเนี่ยสกาวมาเปล่าทับผู้ล่ะนั่นแหละแม่ประตูเลยน้องยาตีเนี่ยสกาวเปล่าได้ยังไงงานเปล่าได้สกาวน้าเลยทั้งล่ะน้าเลยเด้ทับยังสกาวเปล่าเลยพาเปล่ามาเลยนี่เนี่ยเปล่าจะหนาวเปล่าปอเนี่ยงานรู้ยามาอเมียนี่มาละงานประตูเนี่ยนี่ยามาเลยงานรู้เนี่ยปอง น้ำยาตียาสมองเท่าไม่งอปยาเลยอ๋อเนี่ยยาลูจีเอตมิโอกับพี่งาเย็บปีรอยยาละกันเก้าในลูกสัวเมย์ยาลูจีเอตมิโอมาช่วยเมย์ลูนี่นี่มาละนี่นี่เมย์ส่วนยังก้าวไปปีอันเนี่ยงาพี่อุปยานายเมย์เอ็งลูรอมเชื่อเดียวเลยชาติอุดูตายเองงารู้ว่าใครสั่งยามาเอริยาเปียมาเวลาเกเมย์นี่เด็กเปียร์อะไรเด็กเปียร์เธอรู้ส่วนงานยนต์นี่มาเนาะ นี่มองอาตาเปลี่ยนชาลัยเนี่ยเปลี่ยนไปแล้วเก่าเนี่ยเปลี่ยนอะไรอ่ะน้ำยาตียังจะน่าบอกมาเจ้าหน้ามืออับยองเลยเดชะตันตัวเองเอรินียากาวไว้ที่ช่างเราน้ำยาตัวยาตุลาโกเดนเนสต์กันทารีด้วยที่จังนี่มองยังไงมาอันนี้เงี้ยเราชาไม่เลยนี่มองโน้ตเพื่อทารีมาเลยเจ้าดาวเนี่ยด้วยมาทารีเนี่ยเอเคจายากันนี่ชาโกยังเทกาใส่ชาเลชาเอจายังเลยด้วยแต่กางยังยาวเตะเฉยมาเราชาตุยาตารีสู้สู้เนี่ยปลาเรด้วยแล้วโน้ตจารี ชาวเรือจ้าลุยเวลาบีเฮอาลงตรีท่าจ้าจ้าลุยเลยเตะจนเรียมาอสัยยืนชี้เงี้ยนี่มาโน้เลยมันได้ตาเราเบย์ย่ารีเนี่ยเปียเช่ด้านล่างเรียนเนี่ยได้ไข่ทุกข์เข้าเช่นเรียบเย่แต่น่าดีก็ต้องพิวบีได้ไข่ใจยังลีดอเร่จ้าลุยเนี่ยได้ไข่ปอมาจ้าระกาวปอมามีมาเว็บบีเอเชียนยูบีโรมาลูบากรากันเนี่ยเข้าตลาบีได้ไข่ชนะเพียบเร่เอเชียมาอายุเลี้ยงปอดทลายเลยใช่ไหมได้ปอยาบีตาบี นาการยาตาจะชมมาอาศัยเดบีเยี่ยมบ่มาเลยจานียาวตุยาเลยด้วยไม่ย้อยอาซาชีเยอาศัยเพียเซริโกอตองบิวอเลียมยากูตาปิยาเรย์เอเชงาส่วนใหญ่จ้าลุยลาได้ไข่เย่เจ้าตัวยาตาเรย์อธิการนารามยาเรย์อากูขมยารุยาวลาปิโรกุมาเวตรุอธินาจาระที่ตัวเจสุเดมาเรย์บีแต่หลังเลเจสุเดจามลูบาอุบีจงใจลูกอากูเนี่ยปิยาราเวเจ้าตัวมาปาร์เรตันาตุยเนสุเย่จ้าลุยเนาทลางเวจามามาฮอดเอาเลยขมยารุว่าอากูเนี่ยปิมาโรเจ้าตัวเลยอากูเนี่ยปิยามาปอ ขมยารุยเปียเสียเรียวลุยยาทลายเดจ้าลุยเชียนยาวตีเดนแลมยาวเรเทไปไล่ป่าเมย์ลุยอันยังเลยที่ยาลุยเนี่ยวันกูปิโอได้ปีบ้าเมย์ที่สกาจาริกาอุบาสอนเนี่ยอุจเจนสอนอมยานาบอมาเจนามืออับยองเนี่ยปอตอนลีดอนเลย
Jadi me, jadi udah ada tema kau tahu. Nampi orang yang yang tahu itu sekuat, dia ni ada dia mah sampai cawau. Cawari ya, cawari. Mana lene kani mama, nampi tahu sama dulu dia, jangan dia kau macam ni. Tua terkang terkang, ajar ikhik tuan esir ni. Hmm, pelu tuan ni, tak mau bo. Jadi udah cini makan mana, betul ni tuan ni. Tua apa sih ni? Hah, nampi tema apa sih ni, hala? Tua pun betul ni. เอ้าเราเปลี่ยนความมีชีวะตัวนี้ด้วยมาไม่ชีวะนั่นยังตีมาอภิชีเรศสุบาลาเปลือกพอมีบาลีตัวที่เอาใจตัวยาแค่นี้เลยน่าจะนี่มาตัวนี้เรกูเรกูนั่นยังตียาวลายเนี่ยเพื่อตัวนี้เลยตามมาตัวเราชาติอุดุเลยมาเก่าเมเนปาตาลูตาลีเมื่อสาวอเมตัวชาลีอเมตัวชาลาเฮาล่ะประตูเนี่ยตัวเราเลยมามาอภิชีเรศเนี่ยวเนี่ยเนี่ยน้องอาคุมาเตติชาจีมีเรศเนี่ยวตัวนี้มาเมียนบุตรลูกเบ เนเน่งานี้อาคุมาดูบูจาระมาพูดละมาเหรอปูที่ว่ามีอาเข่งกันเนี่ยนี่อุตส่าห์ดูเก็บบุรีเนี่ยงานเสร็จจะไล่ออกไหมอ๋อไม่มีบีแต่ข้าก็ตามมาว่าเหวี่ยงเก้าเขียนเราไม่เมกลี่เดียกงานเก็บบุรีเอริเมกลี่อันนี้เนี่ยโดดดูเรนอ๋อไอ้ลูกพี่อะไรเด็กค่ะนั่นยังตียาตัวเย็นยันนาโก้สู้สู้เย่เด็ดใจจีเอ็ดีน่าอาจารย์จารามาโชคเชิญสนุกเช่นมาว่างานที่เอาเทอริเบโก้ไปลุล่วงไว้มาเลยทาริทาวาโร่งานอเมริกาอย่างไร จ้าลูเรียวน่าเอาได้ไหนเนี่ยเทมเพียดีเนี่ยมีวงเปิดเราไปอ่ะเนี่ยเราคงอยู่ไปไม่เลยทำไมแม่ทิ้งยาเราเงาอะไรไม่เทมเอาอืมไปลูเราโหดเนี่ยได้ใครตัววะเงาละมามาเลยเต้ได้ยังจะคุยยังทารีอ่ะเจ้ามาอีโรทยาใกล้ชนีทิ้งยาเราเสียต่อไปเราหน้าอะไรเอาไหมทยาตัวเราอย่างไรเต้ตัวอย่างว่าวทำไมแม่เสียต่อในเราเราพี่เอากูเอามาปอเงาละจีพี่เอามาไม่จีบานเนี่ยไม่อยากยังรู้จีแต่ไม่สุรเอเดียวเอแคบพี่เอาไหมเลยมาพูดละ งาตัวนี้มาด้วยมาการจนะโดยจะที่เอากันละคนนี้เข้าเลยไหมอะไรทาร์บาร์โรนี่แต่ยาวกิ้วใส่เนาะงาตัวเราไหมจะรู้เปล่ากันนั่นยาตียาจะถอยตัวลีโนเลยยาไปยาวโตไม่มีโรคเพื่อตารีมีบางเปลือกตัวจารียาไปงาตั้งไล่เตะเสียเชิงจ้าเนเน่ใช่ใช่เอเบียนี่เลยเอริเจนตัวยังอดุยเดมาซอติริกะยาวนานาฮึมตีริงาสีเลยนาเลยเฮาล่ะงาเนี่ยเตะไปชะดาเวตีริเอ
เนี่ยเสียดีจะกันจ้าละงาเตยพี่รองวันตาลูบ้านนิมาวเย่อ๋อญาติเย่พี่อะไรจะลูบอกกันนั้นญาติกูลองลีกูเผ็บไปเนี่ยเตยมือไปแล้วยังลีรอเลยนิมาวโน่ตามมาอย่ามาขี้มาทักแค่ตัวหน้าอุตรากันรอเดี๋ยวเชิญเสียอาเชบบอกมาพี่เนี่ยไปรอเลยญาติอืมนิ่งงาไม่เสียดีกูเชื่อเนี่ยแม่แม่พี่มาละบ้านไม่มาเลยไม่เลยจะข้ารู้งาตามมามางาวันวันยังงาเก็บไปไหนเตยไม่กลียาเนี่ยแม่มาหูละ อะไรเอาพัฟฟิโลตีเจนี่อะไรตีเจน่าบอกเอริเจโน่เมกเลียนเนี่ยเราขนาดไปด้วยยาบีเม่งาเสียเทมาไม่มีนี่เลยไอ้เราเพล่าถ้าเอาปูพิวอาเมโซย์งาตู้มาจากขนาดตุรยานี่มีอะไรเข้าไปไอ้ดวงงานเนี่ยเก็บไปได้แต่เมกเลียงาบาเบ่ถ้าจะเนี่ยอุตส่าห์ดูเกลียจินยามามีบุตรบุรีลูกเทนี่นะจะเพี้ยเนี่ยน้ามาด้วยนี่อะไรกูร้องใจยาวไปเลยอะไรงาไม่ทาราวะตัวงงงงลิกเลียอเมติตัวเกลองาไม่ทาเกลียเลย งาตามมาตัวเองแล้วกันนี่อันนี้ไปเลยอ๋อไอ้ลูกนะซาลาเมดีจะเอาไปกับพลุยังลากันได้เลยงาตามมาตัวเองที่ยันนี่จะเจนจะได้ตาอเมริกาเนี่ยอันนี้ไปดูมาจากขนาดยาวเดอเมริกาตัวเองจะช่วยเนี่ยดูยังค่ะตัวว่างเอาอันนี้ไปบุกจันซีเนาะงาไม่ทันใจส่วนยังเล็กชนิดที่ฮาราเบลีไม่เห็นตัวเนี่ยงารู้เนี่ยไปมาอัดเอาไปเนี่ยลูกว่าจะเชื่อตัวลูกจะเอาไปลูกยังสั่งตัวลูกเนี่ยอันนี้มีพี่นี่จ้าละจะเช่เนี่ยว่าเมื่อเนี่ยดูนี่เนาะ
ถ้าจังเอริกยังเจ้าตัวเดิมนี่เอาตัวยานี่อะไรถ้าแม่เบี้ยวรับไปละแม่เบี้ยวรับบ่ขณะเลี้ยงดูแลยาวิเมใส่เทมาอันนี้ตัวยานี่มีเลยในวาวยาลากระยางงามแม่มีเลยใส่เทมาเลยอายังวันตาลาเวถ้าจังมีบ่เบี้ยงยาแต่ช้าตัวเวลาครามลายเพเน่เนี่ยเราขมเอาตัวเมย์สาวนี่กันรับบ่ทับเช่งารุนี่เอาก็เจ้าเนี่ยเดียวส่วนแรกใส่ด้วยชีจังลูกอะคุณลูกเปลี่ยนส่งด้วยจาราเพียมาบ่เนาะบ่าวพี่เปียบ้าเนี่ยคุณลูกเปลี่ยนด้วยยาลางารุตี
ตัวต่างงบหาคุรุกุเรมานี่เลยงาขอแต่งใจตัวลาวาเลยไอ้ลูกสวยคนไหนปะล่ะงาเจ๊จันลูเนี่ยตัวเป็นหมอตันนี่มาพี่เมย์ลูกสาวเนี่ยตัวยังมุ่งไล่มาสู้ลูเลยตัวยังไล่เนาะงาอเมย์ไล่ตัวเมย์นี่มาเอาตาพี่เนี่ยไปรอเธอเปลี่ยนตัวนี่มางาเขาเงียบไปอันนี้มาสื่อเตเป็นเจดีเป็นหมอจันนี่เลยตัวเตเป็นหมอยาวดอกน้ำยาตีอะโดเรกุเงินตัวละขนาดจ้าเราโดเรมาเปลี่ยนชะลาเลย ทวีเมย์สาวสาวดูแลยาเรื่อยๆไม่หดเอาไว้นิมเอาเด็กขาดด้วยเนี่ยบุกเกเรหุ่นยังผิวก็เวสนาแล้วน้ำยาตียาเจ้าดองเรามาเด็ดมาได้ยาปีน้าสู้ชาเจริญในอัตเนอชาปีนัยยาขณะจ้าเราเจ้าดูแลเชิดในปอนาบีแต่เป็นวิจารณ์ในใจเด็กเก่าทลายกูร่างใจยาน้ำยาเตียนิโยกับีปุ่นตาโจเฮปีน้าสร้างช่องทางไรเดจียาตีมาจ้าเก่าในมาดูเบย์เชียนปานีเดเอ็มวิจารณ์ในร่างจูนีเดด้วย แต่เป็นมามาจริงเนี่ยนิมเอาน้าอ้อนนิมีดอร์เอาแต่จ้าเราหน้าหน้าตียานิมเอาเชียงมาเจ็บหน้าสักกาใจเนี่ยดูตัวเองก็เว้นตัวลีดอร์เองยันในสังเชียมาหน้าหน้าตียานิมเอาหนิวกะลาบีลีทันจูรุเนมีเย่ในที่ว่าจะเกิดยาลามาบ้านอ๋อยาลามาบ่กิสับยาในงานนิสิบยาลาเกมีงานนี้ได้มีอันนี้ไหมนิมเอาง่ะ น้ำยาตีเล็กๆก็สกัดไปในเต็มมือไปเลยจ้ะแต่รู้ตามมาอยู่อันนี้มาขี้ทลายรอหรือว่าสะดุ้งยาวอุบาสวาตรู้ตัวรู้เรียนยาโก้แล้วพี่เนี่ยโก้มีบ่มมาพี่อะไรกะเอริตุเนี่ยกะที่สาวยาโก้พี่รู้เลยเจ้าตัวมาจีดับเอาพาเลมติวทวีเมฆขมยาวตัวเจเนียยาวเอาโน้ไล่ปุ่บไปไหนมาเลยแต่รู้พี่เนี่ยรู้อุบาสวาเลยมีบ่มสาวยาโก้เข้าไปอยู่พี่เต็มกันเลยจ้ะ เจ้าหน้าที่เขยิบเข้าใจยาและมาแต่ยังให้เขยิบเลี้ยงเด็กเข้ามาโรมีทางเอาชีวิตเลี้ยงเขาเข้าใจไปเอรินี่เลี้ยงเด็กเขาอุจฉาสังะจงมั่นมีบีกังกังมั่นมีบีอยู่เจ้าตัวเพื่อนเด็กเขาเข้ามาที่นี่ไปจานเอตุเรตุเรทั้งหลายไปได้ใครตาเลยที่นี่มาไปเลยเจ้าตัวเปลี่ยนชีวิตจังยังไงที่มาไปที่นี่ยาวอีโนอาลงตรีชิจาวาและนั่นดูเลยเส้นเลือดทางจ้าจ้าลูกเรียกเชมียังหลานในนี่เลยแต่ดูยาวตัวไอเชมานี่เลยไปเชมเชนี่เลยเจ้าหน้าที่เราเพื่
จำมีนั่นแหละอากูเนี่ยอดีตเงินเวมากาอดีตยาวดอมาจะแค่อากงตัวเองขับไปเลยไหมถ้าเจ้ากันยังจะเที่ยวชุดตาเที่ยวชุดสีวิโก้ชอบไปกาไม่ต้องมีใจในเรื่องเลยเด้ตัวสีกามูอดีตไม่เงียบเด็กค่ะตัวรุ่มยองเล่นท่าตัวพิมพ์เขียวใจอุบาสกรมาปานาเรอากังลาเรเล่นในแต่มีวิกาอวิเนียยาอาลุนแลนยันในเนื้อตัวที่แกลุอวิมายันตุชิบากาแลนยันในมาพิบีเด้ตัวรุ่มเพื่อมาตั้งนาตงและปานาเร่
Nagaria Panama Paredra Akake Meshizabe Nimanga, down that chain in Panago Sitaredra Yeni Danide Poma Dolara Makakinabe Telone Toro Dazaya Pray me to go gambi, let it me she out shoutare Dina Lene Demia Payo Dabile Soswa Dinia Majania Vele Akumashiro Siai The data Zalati Baugua Break out me to go yabi, and need a go like Dolly, a Sara Madrid Drap Yangi Day ตระอุ้ยมาอวยกุลัญญะนายอุบาสกเยตมิตรละตาจันโนราตะลุงเรสับปิยอตวาจาเรตะเนียยอดอญีซูซูอนันนี่ถั่นนี่เดตวาจีไลจาเรมวยกาวนี่โอตุยาเรอะยามาปะนันแนเพเนปีอนันซูรีมากันตะคูเรมาถั่นนี่จันนาเพเปเรกันเนมาบาริเลนี่มากะบาบอมาชิชิตะเมียอะเสยอะเปียนซองนี่ซุยนาจีกันเนมาชิเยอะเสยตุยมีมามาโพดาตะบาวายอะเปียนซองอะเสยตุยสุถาเรอะเสยกันเมเล ตัวตัวว่าเลี้ยงพี่นี่ล่ะบ้าบ่จะส่งที่อากาศอีเวจัดคุณเนี่ยเราทาราเบ่ดีไซน์ที่ไหนล่ะรอตัวมันสูบเงินเราทุกข์ยังไงเนี่ยจ้าเสียงก้าวหน้าเบ่ถ้าพี่จ้าลุยอ่ะดีไซน์ตัวมีอ่ะต้องพี่นี่เอาตั้งละอ่ะเตยจ้าบ้าเบ่ตัวเย่ชนทัดเลยเตยเรามาไซน์ตัวเทปอยู่ได้แค่จ้าเบ่เลยจ้าพี่ดีเทมาจ้าลุยสีเหลืองเดียบอ๋อสีเหลืองบ้าเลยดีกูจะไม่ตัวเนี่ยมาจ้าลุยสีบ้าเลยบ้าจังเลยสรอดีเจ้าแก่จีเอ
ตัวเราไม่ยังไหนเนี่ยเจ้าก็ว่ายังนักขามาเช็คกูอย่างไรตัวอย่างไรจนเราดูตัวตาของกูล้มเลยไปไหมแต่ระหว่างรอจ้าละกันอัตตาลีของกูตาจะมองอย่างไรเลยที่กูเรียกมาจ้าลูกเรียกชื่อได้ไหมเนาะเจ้าดูเสียงลุยอยู่ตัวอะไรยันนานเรียกชื่อมาปอนอ๋อจ้ารอตัวเดชชาชาเปล่าลมยาเดียวอัตยังมาเวทีอย่างเรามาเจ้าดูหัวยังพะโลกูจ้ามาเลยกูว่าเอาเปลี่ยนทวีปยองเลยการเรียกลุยออกมากูลงยังเลยไหมเก็บเปลี่ยนทวีปยังเอา ตัวเพื่อนเอาจ้างเงินไปเลยล่ะสิแต่เนี่ยยังเด็กค่ะแต่ว่าอันนั้นจะทำอย่างไรแต่เนี่ยก็เล่นอยู่ทุกอย่างเลยหลังจากนั้นเฉยมาแม่ไปไม่รู้เดียวตัวเราก็หลังจากนี้ตัวอย่างเลยมีอย่างไหนทุกที่เด็กค่ะจ้าละก็มาพิจารณาดูภาษาจีนเพียบอย่างมาพิจารณ์มีอย่างจะตัวอย่างตัวอื่นก็พูดตามมีอะไรอุจจาระตอนนั้นเนี่ยเป็นยังไงเด็กค่ะเฮ้ยก็เนี่ยมาพิจารณ์เจ้าต้องจ้ากูไม่อยากอยากกวาดตัวเลยเลย เช่นนี้ก็สร้างเจนี่ตัวเลยมาทุ่มออกมากูเพียงกูเพียงใครเข้าใจละแต่เราเนี่ยตัวเราเพื่อนเรียนเท่านี้มาแล้วไม่มีเราเพื่อนมาปุ๊บเนี่ยนาการนี่เอาเตะสองตัวไปจะได้ตัวเลยแทนยามยามยายาจ้าไปแต่จะไม่มีเราเช่นเจ้าเสพเพียงเงินเสพเวทต้องเลยไปเจ้าเสพได้เจ้าเสพกูไปเจ้าเนี่ยเปลี่ยนเราเจ้าหลังนี้อารมณ์ก็ต้องมาเชียร์ชาวเจ้าเงือบเยอะชาติจะจูงใจจ้าเลยอารมณ์พี่เด็กขามานี่มั้งอ่ะจะนอนรู้ว่าจ้าลูกเรียนเชียร์นี่
ตัวเองก็ดูดูเพียวตาเลยเมย์จะน้องรู้เชื่อตัวเนี่ยเที่ยวหวนตัวเองก็ตัวเองก็ดูดูเพียวตาเลยเมย์จะน้องรู้เชื่อตัวเนี่ยเที่ยวหวนตัวเองก็ตัวเองก็ดูดูเพียวตาเลยเมย์จะน้องรู้ลุยอาทิตย์เพียงปุ่มกามุลาก้าวหน้าก้าวหน้าบ่ทำไมแม่พยายามมาเลยสมองท่านอยู่ยามาเชื่อเลยแต่รู้ว่าโจจังเพียวเพียวกูยิ่งดาวยานายมาเลยประตูเข้ามาเลยจะน้องเนี่ยนาคาเดียวตัวเขาเมย์ นี่มาตัวเขาไม่สุดเลยด้วยแต่พอจ้าจ้าตัวเลยจะเดินลงที่อยู่เพียงไรอ่ะข้าสุดเลยอดีตเจ้าสวีสวาพี่ตัวเลยไปเลยจะน้องไม่ยอมรู้ละจะน้องรู้ว่ามวยไม่ใช่วิเมตสารสิบไปใครยืดดูตัวบ่ตัวแบบเช่นเดียวกับตัวนี้ใช่ไหมเด็กกูเข้าใจไปอยู่ชอบยืดเส้นอยู่จะน้องมาลงว่าไม่ใช่ที่ตัวพี่มาเข้าเปล่ากูเมื่อตัวเราปูไปอยู่เส้นพี่เราบ่ตัวตาตัวบ่ที่น้องนี่มาเนี่ยน่ากับพอรุ่นยาตัวมาเปลี่ยนใจเขย ชาวพี่เอาดอกตัวก็ยอดเดียดด้วยแรงเด็กค่ะสมองทางอ่านอ่านวันตานี่ละเมื่อเจ้าหน้าเนี่ยดอกเบ้ที่มาเมนูทำงานที่อ่ะเมนูด้วยฉันเอาไล่ลานี่ละตัวยาวนี่เลยชาวตาที่เอาคนละเอเด็กก็ด้วยแรงเด็กค่ะนี่มาอ่านอ่านวันตานี่เอริเอเดมาจะทำเอาเพนี่มั่วโซจิอุโมทอดาเชียบีเลยตัวพี่ยาเต็มไปเกเรตัวเยี่ยสียงอุโมทอดก็มีอะไรไม่ด้วยยังไงรอนี่มาอ่านวันตาตัวนี่เลยอ่ะบ้าเป็นร้องไห้ยาวนี่อะไรไม่ได้ยังไงด่า ที่แบบกูไม่ไล่เนี่ยได้ละละละมาหอบกูไม่น่ากูจะไม่เอาไล่ละละหึกับพี่ลงเลยไม่ว่าถ้าตอนนั้นยัดด้วยใจเลยลูกไม่มีว่าอยากจะมีเงินในเซฟบุญนี่นะถ้าจะเอาอับกูก็จะเอาเนี่ยแต่เนี่ยสงสารพี่ไล่ละละไปเลยที่มาเชนี่เป็นลูกชิดเลยไม่ได้ตัวใจตัวย้อนไปมาเลยถ้าเราไม่ได้ด้วยนี่มาง่ะใครจะทอดลาเสงาไปอ่ะคู่เชนี่ที่อารมณ์เปลี่ยนไปไหนดีที่เนี่ยจะอะไรแต่ก้าวหน้าไปน้าไปไม่เอาเดียวเทือดด้วยน้องพี่เสียชีวิตพี่เอา
sa tao siya riko sa tao chayne sa mong changa talo piong li lo re.
ท่าวเชียร์เสียสัตว์ชาวคนนี้ไฟฟ้าล่ามากระเช้าดาวนั้นเนี่ยเช่นดาวดันในบ้านมาดิเรกชาติด้วยเนี่ยมีเจ้าหน้าที่มาเมียสวารุได้ไปพิเคจางลีโร่เลยจันนี่รอสวาจีฮะตายที่เช่นนี้มาการอะไรด้วยหอนั้นมาชีเรียนนับเจ็ดสิบวิวแต่ตายในเทตั้งสี่ทายาอัตวินเดชูที่อากาศตีตัวอะไรด้วยอิงเลดดิวอาจารย์จับไปหอนั้นกูวิ่งเอาสีเนี่ยได้ใครเคจางลีโร่เลย แต่ว่าที่ดาวน้ำมันยาวใจขามาจ้าลุรีได้ใครจะขยับไปอยู่อารมณ์ตีตัวจ้าบงยาเลยแต่รู้เนี่ยปานาเรียนนาจะเสียบยาโรจ้าลุรีไปอยู่ตัวจ้าดลาทำมาโมโหจ้าวนั้นนี่ยามาเวชินิดลาลองเบียวจะโตเจ้าเลยเอริกเรียที่นาคาจ้าวนั้นไปกูช่างลาเกปิโรมาที่มาเชี่ยชาเกล้าคู่ที่บาเบงาจ้าวที่ยามเสียอุโมทอดีสังโปและซาตาดอสมองท่าตัวว่าดาวมามาเสนอทารีตอนนี้เดมาเดียวเพียวเจ้าลุรีมีเรียนอะไร คุณยายอะไรอย่าทนอาบีกันอย่าที่นี่เอาไว้กูจะเข้าตลิ่งยาชามาเจียวละเป็นอีว่าอะไรอย่าอย่าอะไรแต่เรื่องจ้าวิสาการ์โซมาจากคณะตัวฉันอาบอจะวิ่งมาไม่เจียวเจ้าเทนอาจ้าลุรีอยู่ตัวไหนลูกเชนีทับเพียงอะคุณอะไรก็ในเพื่อนวิญญาณไอ้รองอาตัวสาวตัวนี้ตอนนี้ได้บอกอาศัยตัวเชียร์ตัวเล็บพี่มาบอถ้าเราตีจ้าลูกไปตีจ้าวก็ไม่ตีเบเน่ที่นี่มีอยู่ซึ่งเราจะจ้าไปแล้วไม่มาเลยอีบยาแต่เรื่องอย่าอย่าเดชเงาเจ้าตาม
ทับเพี้ยเจ้าตัวกูเป็นลูกเองก็ไม่เลยสมองเธอที่เบียร์ซีเรียเจ้าตัวอันยูตันรีไปเนี่ยเบียร์ซีนายนายรัวไปแต่เนี่ยเบียร์ซีรีเบย์ตัวลูกเรียตัวเองเนาะตัวว่าจะใช้ในงานกูยูตันจะมาไปเลยที่รอพี่เดนี่เนี่ยด่าเสียเมย์เจ้าตัวเบียร์ซีเรียเอาเพียงเมย์ที่จะก้าวเนี่ยนี่มาเมย์กูที่อยู่จะเข้าเจรจาบ้าจ้ะเลยจ้าลูกเรียวันได้ปูรูเบียร์สุราบ้าเอ้ยไอ้ลูกสุราเลยเอเซนพี่รับบอกว่าที่ว่ามาชี้ได้ใครในเนี่ยตัวเดีย
ดีจังก้าวเนี่ยพี่แต่ชักก้าวหน้าจะพี่สุราทำอยู่บ่จะลงอายาไปยาตายแม่ไปยังน้าอุโมทว่านิมังโง่สายว่าเขาเลยจะคุยทบีเลยประตูไปไล่ตาเลยบ่ไม่เอาสอดตีริสุรากลิมาลียาไปขานไอ้ตานิมังก้าสาวเพื่อนจีเรียขามานิมังอาบ้านในลูกจังลงอาศัยไปไล่เดนี่จะเข้าตัวน่ะอาจารย์ไปเนาะงาโร่เนี่ยจะลาเมียกูนี่ได้เมียนี่ละตีละอะไรพ่อเจ้าเลยสุรเนี่ยหนุนลูกบ่ เนี่ยจันจันมามาเนี่ยพี่เอ็นยังรีเกนซี่เดชทางด้วยงาพี่อามานี่ได้สุดทางไปนี่มาเลยเนี่ยงากูได้ยับไปเลยแต่ปวารีวนับผู้มาอันยังสีทานอปวารีมาพี่อาศัยไปรออันยังได้สีทามเอโซย์อันยังเกินหาปวารีเนี่ยดามัวพี่อะไรงาด้วยตะข่าวแบบละลายอยู่แก่ผมมีเนาะเนี่ยตีไปรอตรียานี่เดชสอดทีวีสากาโจดอเลยนิมาวยันเนี่ยมาอดีมยาสวากาชิลยาสวาจังเอเร่ ทีน่าไม่มีเหตุจะบอกอีเทม่าจะอยู่แต่ที่ไหนเลยชอบไปเลยก็ทบอยู่พี่จีไรเดตัวงาตัวเป็นแม่แข็งเบียดแต่ไม่อยากไปไหนตาเวแต่เราเส้นสามีเหตุด้วยเสียงมาเก่าพี่มีเลยจะเอาเที่ยวในเส้นตัวนี้ก็นั่นอยากตียามลาเลยเฮ้จะไปเลี้ยงลาไรตาเนี่ยประตูไปไหนตาเลยไม่ไปไหนตาวะไม่มีอะไรเนี่ยอดรอจะตาเวเนาะจะมองจะตาจะไปกับป้าด้วยอยู่ลาลาเลยที่จะไปมาพี่อาจะอยากแต่งงานหรือยืดทุ่งทะเล นับผู้มาสีทายอันนี้แกน่าพอแต่เราเลยว่าไม่ได้นิบานเลยหรอฮะที่จะไปก่อนเนี่ยเราจะรู้ละเราจะเองอาบีแม่เลยงั้นเราจะมาอุนิมังยี่เนี่ยด้วยยิสุบิยาเราไปไล่เด็ดเยสิลิวในกรุงเมตโตมานิมังงาลีเนี่ยตัวกระยาตัวนี้เอาตัวนี้จานียาลีมาทายบีในร้านนี้เอาเมียวเนมิระอะคุณเนี่ยจะลาตัวรองอาเตปิยาวันตาลาบีเนี่ยเนี่ยตัวจานเลยตัวรองยี่ตัวรูปปั้มลาจ้าวละเนี่ยเดียวแทบพารูปจานลาเลยงั้นเราจะรู้เรื่องเชียร์เนี่ยเอาด้วยจ้าบี ตัวนั่นแหละจะใจได้ไปจ้าบีหัวกะลุ่มต้องเอาดอกตีตัวบีเลยอะไรสมองเท่าลาบีรออากูยี่เท่านาอภิยาพาบีเลยตัวรอที่ว่ามาชี้ได้ใครเก่าในตัวรีว่าขอบีรอไว้ได้ไปแม่ลูกบีเลยเฮ้าล่ะไอ้ลูกสวยงามเล่นไรมาบ่ในไรลูกพี่แม่ไม่เทมาอูจ้าลูกเรียนอันนี้ต้องเอาใจเดตัวจ้าในเด็กคู่คู่เพื่อตัวให้ใครเมย์งาด้วยเส้นมาปูบานในนิมเอาเย่งาอายุยาวขึ้นยาจ้าเราเข้าในตัวเรามาที่เอาเทศชาวตัวนี้นะประตูมาเลยมาจ้าฟูปลุกอันนี
Sotale. Telo Pionai de Kama, Nima Yenema, Nyaswa Semakam Chadare. Mimi Boma Anina can be, Sosalan Tadade, Damo Dulia at Tego, Dunine, Beninema Ubiakama Punai Novati. Now the name and I saw Sorti Mami, Samon Tanga, Dunya Yama, Daikai Gaune, Naga Nase Kango call you, Nima Ne Dulayan Bialide. Nima Nga. Nanya di balare dra, wanda di adapa, so ye di adapa, senida.
ตัวผู้ใหญ่สักแค่เงาเปลี่ยนเอาใจขามาอุบาสรูผู้มาอันอ่อนวันตานิจารีจนรู้ตัวนี้ได้ยังด้วยมาอาชีพนี้ทุจริตแล้วอุลีน่าท้อท้อแล้วมาได้จ่าเดียวแต่ไม่แม้ป้องเว้นใจจะไหวมาหรอแต่เราอยากยิ่งอย่างนิวตุนิยารีจนรู้มาลู่อุยมีอะไรสุดหรอลาได้ในมือเสียมลู่รบเอาหน้ากายว่าสิพิเศษเลยทับไปอยู่ลากเกลีสิ่งเหล่าปีนี้จนรู้กูเรียกเว้นจ่าเม ดีน่ามารอกูจะมาเวียนลู่อาเจมีได้มีเดาโจ้กุยแต่ตอนนี้พี่เราทายลีการีว่าดันวีหน่วยโจ้ในพี่เราทายลีการจีวีแต่หน้าด้านหลังลีมีอาซาชิเอลและเนตุยเพียงอาศัยเลตเตอร์ยาริชิเอ็งกูตาบูจ้าอาศัยพิเศษกูบ้าลูลาอองซีเซนสู้จังจ้าลีโดเรอาลุเซนเดนเพจเจคามาแล้วตอนนี้มันน่ะซ้อซ้อใช่ไหมกูจะงูจะชอบยังเวียนจ้าลีโดเรอาเจ้ามาเลยอาโต้ยาวลาวี จ้าลุ่ยเลยที่ยามมาดูยาตีบาลาที่เทมาชิรายอฮอบามาลาชิรายอชิมาบ้าเจ้าตัวมันมีนายเนี่ยนี่ยามาปุ่นยาเลยเช็ดเช็ดชิมาบ่ตรีก็มาเล่าใจสิเน่แต่เราสมองทางอ่ะตรีเป็นไรจ๊ะที่น้าเนี่ยนายยาไล่แหล่งชาวเวจ้าตัวเลยที่ยามมาดูยาเรด้วยน้าจ้างเอาเปลี่ยนทว่าจ้าลีดอเลยฮะแต่อะไรเปล่าตัวบีเลยแต่เราเพื่อรีแต่เราไม่ชิรายด้วยจะพักกูกูยังแค่ชิจ้าเลย เจ้าใครมาบีชูลาร์เรมีเดอร์มีไทมิอาเลมีสาเรกงตัวบีโร่จะคู่เบจคู่ยิงตัวจ้าเลยบีนี่มองอ่ะหน่วยโจเน่จะพัดเจ้าสงูใช้มีเสียงโจซาบีสุดตัวเลยเจ้าตรงนี้มาเชนี่รีเน่ชอนี่เดือดมาสวมมีรอบีอันนี้เอาชีเซียมาตีตาเราเลยอามองดูเรื่องพงตัวเอกาคู่เจ้ามาเช่าชาวบ้านเชลาร์เลยจ้าลูรีมาอามองเนี่ยมาในตาจ้าเพียงนี้เดือดแต่รูปมาจะเป็นตาหนีดา อันใจเด็ดแต่แม่พี่ท่านหนุ่ยตาใจอาบีลูเรียบอกกูเข้าใจกันอาศัยในเตอร์เน่กูเชื่อใจใครเชื่ออาศัยในเตอร์เน่ใครเชื่อสาราในเตอร์เน่ใครเชื่อนี่มันรูปมาอายุหนึ่งหรือร้อยนี่มันเหตุสิ่งที่มาหนุ่มยาวตียาวลาบีลาลูจุยลาบีดาจ้าเห็นแต่จ้าเอ็ดว่าเจ้าหน้าพี่ไปเองแต่เราเจ้าวิญญาณใจใครนี่เดียวจ้าลูรีมาเชื่อที่เอเชนแดนนอจาระ ใจใครมาเป็นนิมามาน้าพ่อมาจะส่งตะคุณเนี่ยย้ายชาเจนขันยาเรด้วยทรีเมบีเลจ่าตัวเรด้วยปลุกทรัพย์ชาตเลสุรามาตีรอไปเอเชนเล่าจ่าทรีเมตัวเลยมาตีไปอุกาวน้าพ่อมาแต่ยังจะใช้ยาทาบีตัวเรียช่าตัวสาบอยู่ในบีเอรีแต่ยังจ่ากางตะคุณลองมุ่งไปกาแต่เส้นเส้นเนี่ยน่าจะใกล้แค่นี้เลยอพอลแต่ยังมองจีรอตัวยังจะเอาหน้าเด็กเจ้าตาเนียนมีอา อพูดเท่ๆไม่ใช่เปล่าเปล่าชนิดเดียวเพียงเช่นนี้เนี่ยยี่รีสุสุนี่เนี่ยด้วยและก็ไก่หนุ่มยาวีขณะจ่าเราจู้ชิดจะช่างโชว์จ่าลารีนี่มันสิ่งที่มาตีเรามาลุ่มยาวตอมลาลุ่มยาวสว่างตาตอมยาวอพอลยาวเจ้าค่ะกูเรียนเดียร์เพียดตอนนี้อันนี้ยังกังเสียนี่ยามายาวนี่แล้วกูเกิดเจเนตัวจะช้าโมเป็นเนี่ยอุโมทอนในสมองถนนนี่ยาวไม่เอาเปียดเรียร์เราว่าตาลายตากว่าไม่เปียดนี่ยาเตียนเต้ไม่เตียนจ้าลุ่ยพันตัวไปลุ่มเช่นนี้
Kangu and Yakalayabi, Triaro, Lude Rishida, Dwayne Yoni, Job, Yopia like Lidore. Mayo Diaga decided that Piame. Tata, a baroni of David Jangayala, Janeturia, Pemali. The two late Daluri Pandore, the two late Digonzavi. Who has a Rudriao? The role every Yagania Piaudorabili, Piaudaza Limatiu. Tata, Nuamia Dio. Do not Daluri Pancodara, do like day. Generotu came up Piame. Telubioya, Janinia Gale, the boat to Redra, Eriniama, Trakeza, Lidore. Tania Yauteka, a boat dayadra, Zaldonego, Ligata way, Bulo Tarago, Driare. Let a shama, she de Kuni anima, a door dance, and when a cubaudio, Driadore, a dreamer, but do mamma shibi. Daluri demani yaro dezare, Tavime a kumashu. Taniama dosunilu Piamabo. တယ်လို့ပြောဆိုနေကြစမှာပဲအပြင်ဘက်ကနေတန်မြန်အော်ဟစ်တန်တွေပေါ်ထွက်လာလိမ့်တယ်။တုံယောက်သားအဲ့ဒီအတန်ကြားရဘက်ကိုခတ်တော့ထွက်လာခဲ့ကြတာ။အခုချိန်ထိတခြားသူတွေရဲ့အေးရံကိုမမြင်ရသေးတဲ့အတွက်တို့တုံယောက်ထင်းနေတော့ဝင်ရောက်တိုက်ခိုက်ရမှာဖြစ်သေးပြီ။နွမ်းညာတေကိုတို့ဖမ်းထားကြပြီ။ဇနဲ့သူတွေကတော့ဘယ်နေရာမှာထားလဲမသိဘူး။ကျွန်တော်တို့ဘယ်လိုလုပ်ကြရင်ကောင်းမလဲ။အချိန်က
wang ting o zoni bi. Tuha, shitai zen shi ye siyao, talan zen shao dwari. Tumye lete ma tatala go gain tarao. Nanya diya tularam yeno, susu wa da cha onai di. Tama so yin, zang lan da cha onai tan lu ten siya shi dole maho bi.
ทีนี้ส่วนยังเป็นเจ้ามาอย่างนี้บ้างก็ลายยาวเกิดเนี่ยอาจจะเป็นลายจันทร์เช่นไปเลยตัวมาเยอแต่มาสูชาเรื่องแต่เส้นนี้เป็นเจ้ามาอดอวิมาจานายเนี่ยตัวมาอดันจ้าข้างสังลูกเดียตัวมาอันนี้เงี้ยเราแต่งอะไรปีละมาหน่วยยาเดชียวเสียงลาร้องนิมังอ่ะลีเนี่ยมีอากูอัศเดนเดียวเราทลายเดจารุรีเอโอเฮตันยาปูมูสุญญาลาเร เอริออดันวิจารจารกาวเย็นแมนพีแต่เนตโตโตลาธานิวมาจารายโนบีจารุกาวซังอาหนุนยาติอันนี้กูยาวเจค่ะตัวเย็นเลเบงโอสเวเนกไก่เผาเย็นแห่งยังไรดานีนิมังอาญาดเซงโอเปียนลอยดาวมาชีมนามาเวจอริยานีลวากันเนคอนทราเรสเวียงอาเอริลูบอยาวลาเรจารุริมาสเวียงโอมยันเนคามาจางโยสวาเนคองเปาเนียกานีมีบอกุลายได้เดดีน่าอยู่ติเบจารีอเมรจารุริมาจารเนสเวมิวโตเรลอยงเจจาบีจ้าโอกุเก จ้าเนี่ยสวยมิวตัวเรียวยงใจจ้าบีเจ้ากูเกิดใจตัวเรียบเชียบีสวยงามและเขาหนูเขาสาวก็ใกล้แต่เจนี่ยาวเมียนเอกามาเนี่ยมาใจเดียดแต่แค่เซนเชียเดียวยงเจนี่ยาสวยงามลูกก็ใกล้แต่บีน้ำยาเดียวปวดแต่ในช่วงมือเรียบยุ่งนี่ยาวเมียนเอกามาจ้าลูกก็แต่เนี่ยออนไลน์เดจ้าหน้าเมจ้าหน้าเมจีออดานุยา ไปวันจันทร์ด้วยมาเป็นเจนทัดวันเลยอ่ะเจนี่เจนี่ยังนิมานุเลยอ๋อวันกับพี่ตัวจางลีดอเลยแกจะมาอัดยังเลยอ่ะสั่งเจลาร์เลยน้ำยาตีมาประจามีเอเชงอ่ะเจน่าเช็คให้ดอเลยอะคู่กามาจางลุรีเอเชมาบัวกูยาวเคบีงาอูเจน่าบัวยาวเคเรียแข่งอ่ะประตูเลยฮีนี่รูปพี่กูนี่รูปตีเอล่ะเจ้าตัวมาบาร์เลยมาตีรูปพี่ลงมีเยอะด้วยคนลงปีบาเช่เจ้าตัวตะกูชนะปีบาเช่มา เจ้าตัวจ้าลุรีเอสเซสกาเต็งทาเกเรเยนาดิซิริโอตะเคมาลากูอาปาเมกามีที่จะการรอดจากกูชนะไปไหมเนโนเต็งทาเรเยนาดิซิริงเอาพยาบีรอเจ้าดูนากาไลเคบาเจ้าลูกคอร์เรดว่าสวยยาวเนโดตโรนากาในไลตวังลีรอเร่กูวังรักคู่กับเพื่อนใจอะเจ้ามาแต่ถ้าตะโชชินีรังกูเจ้ามาไม่ดุยจานในวิบเชเดดว่าพ่อเนี่ยเป็นกูเอ็นเวทัดแทนในเร่หน้ามีอาตยาเอวินิเอาแต่เดชชาจามาตาทลายเร่ ที่น่ากูเดินมาเปลี่ยนทนายไปอภิเงยเดียวกันน้ำยาตียาไม่รีเร่ฉันดูรีพามีทาราชีเรมาเข้าลาชีบาร์เรชมางาจิลูเร่ตัวที่ยับบุษวาเมลูเรเน่จ้าจ้าจุยาเมลูเรียวิเชียเมจ้าลูเรียตันยาข้อตาจับยานอเร่เอรินยามาเปลี่ยนทนายเรค่ะจ้าลูเดียวกันเอเชมาเจ้าตัวยังเอเชนตะเคียนเพี้ยนในวิมลูเรื่องว่าจะเดียวพยาบีวาเมที่กูจะยังตั้งเป้าหมายเป้าชีดลูยาพมาทว่าเป้าชีบาร์เร่ แล้วมันตีว่าก็ทับเอาก็ไม่ยอมไหนมาจะรู้เปล่าสุก้าเรื่องว่าแลนด์วีก็ไล่ยากเลยหรอเร่ทีนั้นตัวอาตอมพิวเดียร์เรื่องว่าทับเอามาตัวเมื่อสุ่ยต่างจากที่คุกอย่างตัวบีเอริยานี่จะเสียมีเบี้ยงูอย่างเอาเส้นตัวนายบีเร่หน่วยงานตียาเอริแล้วเดตีสาสวามาตาทลายเร่ปีเดียขาจะมาจ้าลุริยาตัวโอจิเกนี่เดอแค่ชิอาซิโอตัวมาเอาไล่ปูปีราเอริกูเรียวเดียขาจะมาหน่วยงานตีมาอาตาว่าเอาชูนายบีแต่ยังชานายลีดอเร่ นิวีเดียวจะยาวดอมากูด้วยมาบางตัวเลยค่ะกูเนี่ยบางการนี่อาจารย์จะตัดจ้าลูเลจินไลเดียค่ะมาลุยเอ็ดคือกูจุยารีแอนออสเนี่ยอันนี้อยู่ตอนจีรอนิมาพี่นี่เราจุยารีฮะนิมาเนี่ยพี่ทะลุยาลาใช่ไงงาทะลาเกมีเนี่ยเก่าอยู่อ่ะเทมาทากิลุยาลาใช่ตัวงามคอยมาเราแต่พี่งาพี่ยาสาวนี่แม่น้อง เจ้าเนี่ยกูเพียงเอาเดชใช่ไหมนี่มาเอาจุลัยดานเองให้มาสาวนายโนบีใช้จีดังเงี้ยงูชาไลลีดอเร่นี่มางานน้ำยาตีกูช่วยแบบไทยเนี่ยมึงอุบานี่รอมยาลีเย่เจ้าเนี่ยอัตมาตีดีเวเนอคุลูเปียนวิยาระวันตาเสียมาพูละเนี่ยเพลย์ป้ามาพิพูงานให้ดูดูชินีเลยฮะอภิมาติวเฮาละวันตาไลดานี่มาเย่จ้าอี้มาติวดูดูดีกูเรียบยันทนายโมอี้จีเรียนยาตีจีด้วยมาปูเนี่ย ที่กูเรียกชัดเจนแล้วงาตีท้าบีจะเก็บเวลาวันตาเสียไม่พอจานิมากาติวฮอลลูเรชันนี่เรียนนาบีสิริไทยนี่เอาเลยงาตีท้าบีไปเลยจะเก็บเวลาทำไมไม่จะคุยเรื่องเนาะไปเล่นยาทีด้วยว่าลูเรียเนี่ยเขาไล่ลูเรียอพยพแข่งท้าเลยตัวเราไปลูกเกมาเลยที่ด้วยมาปูเนี่ยคุยยาอะไรงาตัวเราอยากเกลียดไปไหมคุยยาเราอยากไหนมาเลยไปลูยามาเลยที่นี่ยาลาทลาย พันได้ลูกเดียวก็ทบไปแล้วจ้าเนี่ยปูโซเรนี่เนี่ยงากรันต้ามาเนี่ยประตูตามาเลยอะคันนี้นะพ่อหนีมาเย่เอเดรียลูเลงงาบัตเชมูตัวที่ยาลูมาตายเย่จะนางงาอยากตายไปสิเลยชัวตาที่ยาวก็ตั้มีเพียงเลยงารูตาพาเป็นนี่เนี่ยมาชัวหุบยาลุยามามาเข้าดอเลย
เปลี่ยนไว้เลยว่าได้ยาดูตาเผาเปลี่ยนแต่จะมาตีใจลูกอเมียเยอะแต่ชนะยายาบูจ้ะเดี๋ยวยังแต่บุรุษเรียมาไปเลยอเมียด้วยสามยาตาสุรอช่วยดูยาตาเรียงาบอกความลุงยังเลยชิบาสิรอเนโนดูเรียจะชนะยายจินะปาบีที่จะมาปูเนียเดเนโนตาเผายาวไปเปลี่ยนเจนุสวยงาลูกเปลี่ยนเนคามาตะคารีขอตัวบ้าเมเนื้องาตะตะลงสองชาวบ้าเมจะเก็บเปล่าหนานิมาจะเก็บเปล่าบ้า ดีสก้าวงาแต่ในลมหายใจได้เปล่าบ้าวันต่อไรด่านี่มาเองเชื่อมาหรอเลี้ยวจะชัวร์จะลาบีมาจ้ามีลาทว่าจอมีกูยินดีมาชื่นดีกว่าเลี้ยวเสียนี่มีเอาในทันนี่มีบางจีพูดอะไรนี่อยากด้วยมาจ้าลุรีสู้ไปเปล่ายาวชื่นนี่บีจ้าลุรีมามีบางจีไปมาปะเปล่าเอาให้เปล่าของบางนี่แล้วจ้าแม่สุรินทร์แม่โอแต่ยังเอาให้ในใจ เจ้าทวดที่อาบอมาไล่ยังงาจะลาตัวเลยลากะมาทวดเดบีอาบีเอ็มบ้ามาจ้าลุรีกาลูดิอาโกเชฟุซอยันเปียนีเรจิมากูดูมาเลยลูกว่าลูกชามุรีเชนีเดนิมังสมองทันเองอุโมทารุตงยาวขณะจ้าเราจุนเนมาลุรีอาบอมาจ้าลารีอุบาสออุจินสวนต้าวไทยเนนากาลิโกเปียนตุยารีเจสุเดลัยดาบยาขมิอารุตานามะเกรอยจุนเนมาตุยนีเนอาบอมาเนชัวร์เนมาจ้าเกนตีมาเวลี เจ้าดูอาสามาซาหิมตาอะไรเจ้าจ้าบีเจ้าลูกเปลี่ยนด้วยชีตัญญาเย็นเนี่ยอาสาเต้าดิวเวียนยาไปไล่เจ้อาเชนี่อารอดแต่หน้าบีอากูเจ้าดูเป็นยามายังมีอะไรเจ้าลูกเนี่ยตีท้าเนี่ยเจ้าหน้าริกูเปลี่ยนไปไล่เจ้าค่ะจ้าพี่เปลี่ยนท่าลูกมีอารอดบ่เลยชอบปากกูเลยเจ้าดูตีท้าบีบ้าบีหึเฮ้าล่ะจ้าพี่เฮียนารุยอดจุยบีล่ะจุยบ้าบีจ้าพี่แม่จะขายอยู่ว่ามาเลยกูเตียวฮับยา แต่เราแต่โซสัญญาลาเกจ่าพี่เรามาเจ้าดูยังเยรนารีมาอยู่เป็นเรามาเปลี่ยนนายมูเป็นยามาเลสุราตาบยาเจ้าดูยังอยู่ไหมดีเยรนารียาขมยาอะไรมาไปมูเจ้าดูเลยมาไปมูโกมไปในเยรนารีบ้าจังมามอนียาลาเลียขมยาสกัดได้เบียพาเลยเจ้าเปลี่ยนสกัดได้เบียขมยาตีมาบ้าอะคือจ้าลุรีเยเทียงในเยรนาเปียซีเรียแต่เชงะฮอนันตะคือว่าไปในเยรนารีมาเข้าพูลาแต่เราต่างตีนี่ละขมยาประตูเลย เจ้าก็จะเชนเอางาที่ห้องนั้นมาอมูแทงเงินเลยลูกเดียวเจ้าดูเตือนเนี่ยเก่งเราหรอเจ้าสุดจะมาเลยทำไมไม่เปียเสียวสารในปัตตานีเนาะประตูมามันยานายมูเฮียนารีเป็นมาชีเอสราเปียวเองเปียวมาเปียวเนาะตะปลายเมย์ขมยาเปียเฉลยเปียบอกเจ้าดูเตือนไว้ขมยาเนี่ยประตูเปียมาเลยโอ้ดาริจอมติวเนี่ยเปียเป็นมาเปียเปียวละดาวเปียวในเจ้าบ่าวเจ้าจะคือเปียวเปียสิเดี๋ยวเจ้ามาเจ้าดูเฉยเฉยตัวกวนนี่ลูกอาจจะไม่ใช่นายมู ปลุกเล่าเต้นอะไรสักจบเปียบยามาไหมอะคืออายุจีสงะเจ้าดูเรื่อยจีกูเรียอันยังส่งอับยังงูเปียทนายปูกามาไปอับยังเอาดรามาปลุกเล่าเต้นอะไรสักได้ไม่ใช่ปูมังกามุลาเดี๋ยวจ้าจ้าลุรีเอเทียบยามวันไหนทับเอากับไปตัวไหนเนี่ยเจ้าลุตรีไปเนี่ยด้วยอารมณ์งาเอรีจังงูทับเอาดูเรื่อยอับยังทับเอาเชียวลาเกเรตัวตัวการรักกันมังกามาไปทับเอาเชียวยาวแค่นี้มาอับยังมาจ้าลุจะเชื่อวันลาโกยังใส่ด้วยยาไปได้ใครใจยาวเลยรอเร น้ำยาตีเปียวทาเรอเมตาชิยากุนียาวยาวเจคามาอาจจะงอเวเนอเทียวยาวดอเอเยเมนักกูโกดูไลเจจ้าได้แค่ยังเปียไลเจนิมาเฮ้ยป้าโฮเทลกาประตูเลยสมองทำไมอาบารัวตีเนียปลุกตีอะไรตัวน้ำยาตีเนี่ยด้วยเกจ้าบีบีตัวอาเปียนปากกาสังเนลิเมนับเป็นตัวมาลายตีเดทีมาเยนารีชิเรกุยอันนับพักกูวันตัวเมสโซเย่เจ้าต้องเดินลงในไปทาเรอาบารัวเปาชิเรเดเอริเจ้าต้องงอเพลายเมสโซเย่ เอาไปชูเรโก้เส้นแรงชีเรลงมาเลยเดอเส้นปีดาบอกจะนวดตัวจะเข้าลาชานีดาเทม่าเชนีริชูทรีนีโดตัวเล็บเพียงปีกีราเวกายเทมิชิวดูอุลงซาลายใจยาวเจ้าลูกเบียวกาอุโมทว่าคือบ่าวมาเจ้าดองอเตชาเปียนไปเดปีโดอามาวเนมาและเนลไลเซนจีเดคาเจ้าเดินเรื่อยมาเจนฮาริตต่างต้องลงเงินจีเรจวนอพองใครมาใครสักที่ยังจะลงสีมันนายมันเนเตยูเจ้าอีโรเร อาเปียนมากกว่ายาวเดียกมาเลยเนี่ยดูบาลานซ์เนี่ยมองเนื้อสัตว์ดีที่ดูตีชาเร่หมอบาลานซ์ตั้งยานแล้วสั่นตัวจารีแต่รู้ต่างใจกูยาวตัวเองก็อายุได้เชียงรายยาวในบีต่างใจมาน้ำยาตีอยู่มาดูยาวบีทีนี้อันนี้สั่งในเมลูเตตีชาชามาทารีอากูเปียงยาวตาบีเลยเชียงตุรีมีแผ่นตัวยาวตลาดตัวมือทารีสวยงามเลยมาดูยาวทุกคู่กูรับเชียบีเทนเนาะเจ้าตัวคู่บาลูจามาเลยดีเรน่าตัดตาอยู่ตะขันในเตตัวมา เจ้าลูกเตยตัวเองเชียงตุรีเนี่ยดูเอามาบอกอุจจารณ์สันวาที่เยนารูเตจิเมจิไลเนียสโรเป็นนี่เนี่ยมาอีนี่เนี่ยมามาเข้าปูแต่เพียงพลอยยังกำเลยเจ้าตัวบอกพี่ว่าเมย์ส่วนเอง
ดีนะแต่ตาเรียวตัวเรียตันยามาอเมตานะหัวทากิเมเนียร์รอบมีวงสวยไทยมาเก่ามูลาดีจังเก่าเนี่ยน้าเจนี่อีจันออกมาเป้เจ้าดูตรงอย่างลาพอจะรับบ่จะลูกพี่ก้าตั้งใจจะคุยด้วยงูอยู่ตาเป้เมียวนั่งไล่พี่รอบยังไงจังลีรอเร่ มันนั่นเล่นซ้ำมาเว้ยสักแค่ป้าเวนเจนจะไหวกูไล่เล่นชาพุยเอกะน้ำยาเตียวมาดูยาเว้ยสไลน์ยาโรงะน้ำยาเตียวจะดูดูไล่เตะฮึประมาณดูยาโรตู้เย่เจ้าตอนนั้นเนี่ยพี่ตู้หูเอเตะพยาพังก็ตอนนั้นดูไล่เตะจ้าเตียวตัวบีลาไม่เตียวแต่ยังในโดเรอพี่ตอนนั้นดูไล่เตะน้ำยาเตียวตู้เปียวเขาตาจ้าเลยไอ้เราไม่เตียวหูไปโดเรเขาตาเราไปดูไล่ยาละแต่เรื่องไปเรื่อยถือว่าเจ้าดีไปกูเล่นยูทูบยังไล่เตะ นี่มามาเอริตเรนจาร์เอกะน้ำยาตีด้วยยาสาสุ่ยตัวเราจิลูรีโตยุ่งมาราเวแต่ว่าเยรนาเรลูจะน่าสุรน้ำยาตีเนี่ยไปอยู่แล้วจามเอเทเนจดูเยรนาเปียซิริยาทามันติลูน้ำยาตีอุปยามิสเวตาเอตัวมีลูกดาเวไอ้รอบลูลงมาเลยอะคุณเอตุรุเชียนี่อะไรตัวเองจดูขยันเลยเมจิลูรีอาลูยุ่งมาริสุรเยรนาเปียซิริยาปีนาจดูชนะปีมามเฮาปุลีติโรชอบยามปีโรลุยยานและเนียเปียสุสังจาราโป แต่ว่าเยรนาเรลูจะน่าสุรจดูสักตัวละมาเวลีนี่มามาน้ำยาตีด้วยเซบูนี่ตอนนี้เชนตุริโกได้แค่ยาเซซันในปีโลยาเลยแล้วถ้าที่แค่จ่ายค่ะชวาตาเดียวกะซาดะซังลาปูปีเลยนี่มาอารูน้ำยาตีอุปนิคตัวเลยเมนูกุริยาเยรนาตัดตาเรียุทธาเลยอารูตีทาปีเลยดีร้อนน้ำยาตีอัตเนเยรนาเรเลบุรุลุเลเมเมนูต้องยาเชนปีเม เงาลุดดังดังลงสักข้างงานในเสาในเมย์ตัวยาจอดตัวไอ้เนาะน้ำยาตีอันนั้นเวทุยามีพาโซลุยยังมาเรื่อยสุดเทนท่าถ้าเราปูปีเราอยู่มาใจจะแท้น้ำยาตีอันยังเก็บอีจีเนาะเจ้าตัวบ้าเหรอเฮียนาดิวเล่ลุยยังมาเรื่อยเที่ยวมายาวเสียจมูกน้ำยาตีเล่ดูคำยาวอากงส่งพี่เอาเสียจันชาราโปจะรู้สมองทางอาเปียวเรื่อยด้วยอ่ะแต่เสียเสียจันเอกตามเมียจางอีรอเร่จะรู้เนี่ย ตอนลงสักแค่มาอุบาสกอยู่เฉยๆสักแค่เพียบีจ้าลูเรนี่เด็กกูเนี่ยเลยมาเวลาไปตอนไทยเวลารามเนี่ยเนาะนั่นยาตีมาเนี่ยน่าเจ้ามาตัวเร่เนี่ยบาลาเล็บด่าเลยลูยงมาเนี่ยง้าวลูยงมาลูกคอเร่อะคุณเนี่ยง้าวแล้วเขาที่อายุเพียงนี้วิสุราอย่างเนี่ยตีเหรอเฮ้เป้เชนีมาเว้พี่เพียงง้าวไปคิวมันใส่ผู้ลูสุราตีแต่หนึ่งมือแต่หนึ่งเบลีเนี่ยโน้ตสามเชียร์ลูเลชันเนี่ยตีตัวเราเลยป้าเพียตะเล่สวยงามตั้งแต่เนี่ยจะด่าเนี่
เจ้าแท้ชาเกล้าเลยงาไปเลยไอ้ลูกพาลูกว่าเลยสัวเนี่ยตีเหรอตัวมันชิมาเน่าใช่ไหมตัวมันชิ่งลูกเนี่ยงาเทนท่าแทบปูบิโอยุ่งมันนี่บาดีละนี่มาเนี่ยนู้ยเจ้าสุดเชนสุรายอ๋อตัวนี้มียาเราละอะไรงาไม่ตีอูตัวมันชิ่งเนี่ยงาอับไปเต็มลุยยาบีบอวิธีเดียเนี่ยเราลืมอยู่สิเทมาจงลูกเนี่ยน่าเราไม่จีจมูเนี่ยถ้าเราบ้ามานี่มาเราอะคุชชะเจงาจังตีสยามี จะรู้เปล่ากันนั่นยาเตชิเอาตัวกันอะไรเนี่ยใจจ่าเราเลยงาคิวไม่ใช่ผู้งาตะกุตัยน่ะไอ้ยิ่งไม่ใช่ผู้ที่บอกว่ามันนี่เราเล่นตัวแบบยังไงน่ะจำลองพวกยาตัวมันลาบีรอกเลสัสเทียบยามีในงานเดี๋ยวเราเนี่ยสายบีรอจีไรซังอเมจะไม่หมดตอนไทยก็ตัวมันยาสิวจีไรยาแต่มาลูเดียอาจจะมีมหัศจรรย์เนี่ยเจ้ามาพวยกันอะไรจะติดกันยังนี่ยังนี่เรียนยังเล่าตัวยังนี่ยาจุยอะไรด้วยจ้องแล้วจะจานยังน่ารวยไรจีงาเหยื่อตัวเองใช่ไหม นี่ยังมาเรียนยังนะมาทำอะไรบีเอ๊ะมาเช่นไรมาบีรองาเล็กโกโลจะเอาเยาว์ชัวมาจีน่ามาเจ้าพี่น้อยยาที่อยู่พักก้าจะเนี่ยบอกเลยจะอะไรดีเอริคัยมาบีกูดึงเอาไอ้เมจิตคือวันอะไรแต่สัตย์ที่มาบีฉันเอาตัวพามาตั้งแต่ยายาทำในส่วนยาววันอะไรน้อยยาตียาส่วนยาวกูมีน้องวันตาตัวเลยหวังในใจแต่จะต้องทายกันนะกูเลยจียาส่วนยาววันอะไรกูมีน้องยาสวัสดิ์ดองเราตัวเลยดี ส่วนยังก็วางในแม่พี่ก็เข้าเวลาไปต้องทายเลยเป็นงูก็พลอยได้ต้องทายเองอาการในอดันจี้อ่ะประมาณจะได้ไวมาเปลี่ยนตัวลีโดเลยส่วนยังมาปฐมกิริยาตอนนั้นทายที่แม่ทำไปอะคุณรู้แล้วแต่จีสันวิทย์ที่แม่ที่แม่เนี่ยค่ะต้องทายเลยเป็นงูมาลดแรงกายเคทายเองจะฮิฮิเนี่ยแม่พี่เนี่ยตีส่งตัวลีโดเลยนั่นยังตัวยาส่วนยังสูบอยู่อัตตังเขาให้อะไรตัวเลยส่วนยังมาทำอะไรหน่อไป นั่นยาตัวมาแล้วเราเสกแขนซ้ายนี่ไอ้เด็กคาริโอตรีมียาเราไปยังยืนจานาลีโดเลยส่วนยังก็ตัวมาชี้อาจจะในตัวเลยอัตตาเจ้าตัวเก็บมาไปบี
Atae maa dole, khen saa mo shi dee mei mataam yee ka, baa bien bao gu si cha la bi. Sui yang ye, ni ngaa dwee taongwen ji ke bi me, ne dwee ngaa taongwen ma ji naan ke u, ngaa niyo tap tan long tari ya ni maa ba, sui yang ye. Jalo dodo le ye yon lai li ro re. Ubaa soro maa tong yao taa chan o ra, da jao, ane ge ayo toa dole, tan nan nalai shi ni tiri dwee to di re. Nao da ni maa, taro shi ya siyo ni maa yong la bi, di yao te yong la jana phipi re. Palo le, เยรนาริชิเอเนียวปยาปีมาลาที่มาเยรนาปีสิบวิทายเนียวยิทายเลนโยมีบอกไปเลยที่ลูมิอาลีเมนูอับลูซีจันทามันมาไม่ได้เมนูปยานโนเบลูเปียพิบามเลยเยรนาริชิเอเนียวเมงกุรันเลียปยาปีมายามาก็มีเลยเจ้ากุรันเลียปยาปีมาเมทวิเมขมยารุตูโรจูพิบีมาไอ้ลูปยานไลเดเดตัวอ่ะนั่นยาติวจูพิบีไลเด นิมังก์นั่นยาเตอันนี้อยู่ตัวก้าเจ้าก็ไล่เด็กค่ะนั่นยาตัวยาตัวเองแกเนี่ยดูเหมือนเป็นงูลีโร่เลยเจ้าบารมียาลีเอ็งอายาลาบีเบ้พามาอังเกสยามชิบาวสวยงามชิลาวสวยงามเก่งเนี่ยตีตัวชาบีตัวบ่าวว่าจะตัวอะไรเลยแต่พอทลายบารมีเทียบตัวอะไรกิสาริสุระเปลี่ยนเปลี่ยนลูกยาลามีมามาเข้าตาอังูได้ตอนน้องสวยงามกูเรียนมาเฉยดีเลยมาตัวจะคุกคุกเลยเปียสิอะคุรามียาเตอุลี ดูว่าตุ้มยาเหยียดเจ้าหน้าพ่อมาเวชินีดีนะพี่ออกมาเนี่ยพิเศษจะน่าอารมณ์ฮัลโหลพี่เมย์ทะลุช่อมาพี่สูบพี่ออกข้อกี้ยังลีโร่เลยที่นั่นเจ้าหน้าริชี่เนี่ยข้อตัวจารีทะลุเนี่ยจะนี่ยังเจ้าขามาในเมืองอ่ะเจ้าหน้าพิเศษวิ่งที่กูจะมาชีเลยเที่ยววันตอนเย็นเจ้าหน้าเจ้าดูเลยไหมเอริเจ้าหน้ามาชีละแต่เพียงเมนูนี้เอาชีอาตัวพี่ออกแต่จารีค่ะเจ้าว่าจะคุกกูยังลาเลยที่เจ้าหน้ามาเยี่ยนน่าจะตัดชีเลย เขาบีไม่อยากด้วยเนี่ยเสียงบีร์ตัดตาเรียวโจเน่ชีบีงารู้อ่ะพอสวยเดมีทะลุเปลี่ยนด้วยนี่มั้งอ่ะโจดะช่างกูไก่อ่ะด้วยเนี่ยกูเส้นตัวเลยอ่ะด้วยกูอยากเจอกันตัดตาเรียวโจเน่ชีบีนายะทะลุมีทะลุสวยเดนจารีอารมณ์บีร์มาหนีมั้งอ่ะอ่ะพอเปลี่ยนจารารังฮ่าฮ่างารู้อันนี้เนี่ยละล่ะชาวคุยเกเรเยอร์นารีเปียบีกว่างารู้จะทำแบบเดียวเนี่ยเสียดสายน้ำมะกงเอากูบ้าส์โจดูอ่ะจะเอาไม่เปียโจดูชนะวี เขาเดี๋ยวเชนาเปียสิวิ่งตัดด่านในต้นลงสุดแล้วปลุกเตียงแม่หน้ามาตีเราถามมาเปียอัศรลงลูกอากูเจ้าดูแม่เราเตียงตัวไปจะเนี่ยมาว่าช้าเกมีน้ามาลุ่มยำยันในลายอย่างมะก้าวบิวนาไอ้ลุงลงเย่ตัวเนี่ยกัดตีมาบ่ที่ดูสิบปุบานเนี่ยจ้าเจ้าสีเสมาเมอากูลองเอาเสร็จแล้วเชนาเปียสิวิ่งยังจี้ยาวจะลบยอบีต้องยาวตาแต่ตาพองอ่ะเพื่อนเอกาอัดเรื่องมาเปียสิวิ่งมีเนกาเนี่ยลองบิวตาจารี ไปลบพี่ตาเลยเทม่าเจ้าต้องเจ้าเคยรู้จีบาลาเชนารีอาเป็นมาเลยเจ้ามาติวตัดตาเรียเจ้าตัวอยู่ลาเกเรตายที่มาท้าทารเวเลยเมนเลยมาเปียวเนยยามาเปียวเนยเมนูเยนารีเป็นมาว่าท้าทะเลสระมาแม่เปียวมาเปียวเย่เมนูเนียสระตัดเปียเมย์ขมยาตัดเฉยตาลายเลยเชนารีเป็นมาชีสระเจ้ามาติวจะลองเล่นโทรศัพท์ยามในบ้านเชนารีเป็นมาชีสระเจ้ามาติวเราเล่นโทรศัพท์ยามในบ้านเนี่ยเชนารีเป็นมาชีสระเจ้ามาติวจะลองเล่นโทรศัพท์ยามในบ้านเนี่ยเชนารี
ตัวเล็กมาเปลี่ยนแล้วปูเปียมาพออุบาสวาตนาเนี่ยเปลี่ยนเชนไรดานีอุโมทมากายทาร์เรลีมาเนี่ยเรงาเล็กเนี่ยถอดตัวเลยอุบาสวาตนาเมาเขาเปลี่ยนเชนไรเขมาเป็นเสียงลุงยากาเชื่อว่ากูที่แม่บีเองเนี่ยยืนอยู่กาเลจ่าตัวลีรอเลยตนาการเลจ่าตัวบีร้องแต่อุเชียวยาวตัวร่า อุจเจนสวงาอุโมทกุตนาเนปีเห็นเชนไรดานีนิมังก์แกทุนไลยาเบกุเลจ่าตวังลีเดตนาแต่ในดาบเชตังาทบยายในเทปอทุนไลยาอุจเจนสวงเปียไลเดจีสังานิมังบุคคลเงือกเผาถอดตัวบีนิมังบีเดปเอาดากาอุจเจนสวงเยาวกุสร้างเวงาเลจ่าตวังลีรอเลจีใครมาบีนับพม่าหนุนยาตีอดันปาลาบีหนุนยาตียานิมังลุดเชนอบีนิมังบุคคลเผาไลเด ตอนนั้นแต่จะใช้ทนายไปนั่นยาตีกุลีมาจงเนี่ยเชื่อตัวเองแต่อุบาสกตอนนั้นก็กล่าวอยู่กันนิมังก์เปลี่ยนเลยยานั่นยาตัวยาชามาเว้นขันตัวเจนเชื่อไปเองดีใจมาเป็นอุโมทกันแล้วแต่อาศัยลมยานเองแต่อุกบเปลี่ยนอะไรดีนั่นยาตียานิมังก์ไปทายมาเป็นเพื่อคุยจ่าตัวลีรอเลยยาตียาตีนิมังก์งานนี้ยาตะกุเกลียนยาตัวเจน่าไปงานสุยาวุ่นยังเชียนยังไรตัวเราไม่ โอ้เนี่ยมันตีเสียวมียาดีอาเจนทาวาเนี่ยเอาเด็กเกศเดมาเฮาล่ะชะดาบอมียาดีเองานนี้เอาเด็กเกศชะดาวาอะคุเอเนียเล็กเกนทาวาบิสโรงานรุ่นนี้เอาตุลุนในจามเองเนาะ
เงาตะเกะเช็ดสระตียาลงงาเจนะบาบีงารุนี่อ่ะคุบว่ามาเป่าอย่างเลยนางบอกว่ามาเปลี่ยนสองจามเองเนาะงานนี้วันเย็นบัวนี่สร้างนี่บาบีงาตัวเราไม่พี่มาพี่อะไรเนี่ยเตยน้ำเนี่ยเตยเดียวตัวเช็คแค่นี้บ้างเหรอทาร่าส่งขวาเกลี่ยบีนี่บ้างอ่ะน้ำเนี่ยเตยกูเลยกูเจเนจะพัฒนาเลยสมองทางอะไรแต่ไม่เอาเชื่อสู้กูเจเนเนี่ยยี่รีจานี่แล้วน้ำเนี่ยเตย ในเช็ดสวยงามในตาทับร้านนี้แค่ไปรอกูสวยงามในอยู่ตรงนี้เนี่ยจะจบไปหลายลีดอเลยที่นามานิมังอ่ะจะรู้เรื่องสับปะรดทักแค่ลีดอเลยนิมังรู้ทำไมที่ว่ากูเปลี่ยนอะไรแต่เองกูจ่ายค่ะที่ว่าเราเอาจะจับเชิดตัวจ่ายลีดอเลยนิมังเห็นมีบ้านเรียบเฉยอุบาสาวตอนนั้นมีรูมาเลยตาเพี้ยตัวด้วยวันตามยี่จ่ายจ้าร่าชาลูจีอุทานพ่อเชียงลาบีอาจจะจ่ายไม่เยอะด้วยอาลงเปลี่ยนไปหลายเดย ชาเกเรียนนับเยสิริโอสมองตาดูเลยไปทางเกเรจะนอนในอุโมงค์ทอดเลยชุดตั้งแต่เราอยู่ไหมสไลน์ตั้งแต่เราอยู่บ้าปูเรียนนับเยสิริโอต้องใส่ยาเวอปูสไลน์ไม่ซีเซนไปหาปอแต่ก้าวหน้าปอกว่าอากูที่ยันนี่อะไรมางากูได้ห้องเล่นสนามบีต้องใส่ยาอยู่ตัวขอเขวามีงารู้ยาเราในเมฆเขายาวมาปอจะลบเยอะสบีเปียโนเลยนี่เลยประมาณสองตีรียาวเลยนี่มาเข้างานตั้งแต่ยาโตมีอะไร แต่มันยาวเบาชัดที่ตัวยังมาเบงาไปไล่เตะสารในประวัยย่อยเลยมาลาชาบาร์เอเนี่ยไปไล่เตะประวัยลีจังอาตาบีอาชนะเกียร์ยากเกอร์สุนอมามาเบาฮะที่สกัดจ้าร่างงาวันตาบาร์เอนี่มาเอะอาบ้าอุโมทว่าเนี่ยจะอารมณ์เปลี่ยนไปทับเช่นนี่อารมณ์ตีบีปอนอตีบีมาเบแต่สู้ชาเรนน้ำยาตีด้วยงาเรเกสเซมก้ามาอูเนี่ยไม่รู้ขันซานี่ยังไม่สุราเลยงานาลีบาร์เอชีบาร์เซียตีบีเอ ในนั้นยาตีประมาณทาร์เรชเช่นยาดาดียาเนตสัตยาวงาลิซาบาร์เอเนตู้ยุ่ยเช็คเองนะมาในยาตสัตยาวลิซาเนียมาเวลีอะคุรอแกมาเก้าเกเรเนโนเนียด้วยเซมาเก้าอย่างเลยเปล่าพามาไม่ได้ไหนนอบาอูมึงว่าในรถตีรีเอแกซีเมียได้ไม่พอไงนี่อยู่ตั้งไม่เสียชีดีเลยพามาเลยที่เกี่ยวเนียง่ายเนียไปทำเอาสองเช่ทวิเมตสัตยาวสาวที่ยามาโมนั้นยาติวเช็คยาด้วยง่าวคนละปีบ้าไม่ว่าคนละปาร์เอ นิวเวชส่งเพื่อเคลียร์แม่มาเลยที่สาดยาวจะมุ่งทายลุดยาวกูไปรู้อภิเษกว่ามาเลยนิมังเย่ป้าเวพี่เพียบ้าง้าวปัทมานี่ยามาท้าพี่ดาวไปง้าวเนี่ยมาเจเนบาร์เอในเพื่อเคลียร์อะไรอารมณ์ง้าวคนละบาร์เอง้าวคุณลูกน้าเลยไปเยอะด้วยนิวง้าเจสุดจะมาเลยตีรีเย่ไอ้ลูกน้าเราเสียเปล่าเลยเด้ลูกก้ามาไม่ได้ในเชนเอเช่ที่สาดยาในเชนเอเช่เอริเชนเอเปิดเตอร์เดตุรีมาเอเชียเป้าว่าในยูริวิตาเชจางลีรอเลย การจะมาตากันเพราะว่ามาการจะมาเยี่ยสียาได้เนี่ยเป็นไปไม่ใช่เสียได้ในนายออกมาป่ะแต่ชาไม่ใช่เราว่าจีนี่มองอ่ะสอดที่เรียนเลลิโก้สกายเดียวในเดียวน่าเลสวาจีไรจางลีโรเลยที่นี่ก็สตรีบอลชนิยานในทั้งเรื่องแต่สับเบิกเราสายตัวตุริสกายตาทารีมันนี่ตีลาวันกบากอย่างสุดเลยเส้นเวนซาเวงูทั้งเรื่องแต่สับเบิกเราบ้าง นั่นก็มาส่วนเนาะบริษัทเรื่องเงินจ้างสิเมื่อสั่งเลี้ยงจ้างยาอยู่ตาสั่งเลี้ยงวิจัยทั้งเลี้ยงไปมาพิจารณาด้วยสามอย่างจะช่วยอาบิเจกันจ้าว่าอุณหภูมิใจเนี่ยที่นี่สิจะเน้นสไลด์ไปเนาะจะเก็บไปเยอะจะจีสุดมาเลยใช่